เชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดาบ เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐิน และวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เต้าอี้จีวิตเฮาก็มีความสุขแล้ว ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตอนบ่ายมา ก็หมุนคืนเปิดเคิง ฟังรายการสารธรรมยามบ่ายเนาะ ซึ่งก็บริหารเวลาดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดรายการอยู่ตี้บนห้องส่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นเช่นเคย วันจันทร์วันก๋าน 2 วันเนาะ ศรัทธาญาติโยมตังหลาย ก็ได้ทำก๋านบ้านไว้พ่อง เอามรดกธรรมมาเตสน์พ่องนะ ซ้ำเตื้อก็นำเอานิทานชาดกพ่องอี้กั๋นเนาะ ต๋ามแบบฉบับตุ๊ลุงเนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเนาะ แต่ก่อนอื่นนะก็ขอบคุณสถานีเปิ้นกั๋นเน่อ ขอบคุณสถานีตี้เปิ้นฮับนะ คืนต๋อนภาคบ่ายนี่ก็ในเครือข่ายฮับสัญญาณรายการธรรมะ ช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ อันนี้ก็อยู่โซนใต้ หลังจากป้อน้อยทองคำจบรายการไปก็ดักแซบเนอะ ดักแซบ เจ้าหน้าที่ผ่อตวยเนอะ แต่เดี๋ยวนี้ตังเน็ตนี่ดังอยู่ แต่วิทยุบ่ดังเนอะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางนะ ก็ FM 100.25 เมกะเฮิรตซ์เนอะ ปี้น้องตางเมืองฝาง ก็สองสามอำเภอก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นธรรม คลื่นพระพุทธศาสนา การศึกษา และก็วัฒนธรรม วัดฝายหินเนอะ FM 104.50 เมกะเฮิรตซ์ ก็ฟังกั๋น องคาโลงในเมืองก็ฟังกั๋นไป และขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่อยู่วัดบุพาราม อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเนอะ ศรัทธาญาติโยมก็ฟังกั๋นไปนะ ในรายการสารธรรมยามบ่าย วันนี้ก็แดดเสแลเนอะ ศรัทธา บ่เหมือนตะวา ตะวานี่ก็ว่าปลอดภัยแล้วนี่นะ หมออี้ก็เปิ้นก็เริ่มก๋านเริ่มงานกั๋นแล้วเนาะ ฟังเตสน์ฟังธรรม ฝนก็ตกมาก่อนเตสน์เหมือนกั๋น แต่ว่าวันศีลเนี่ย ฝนตก เปิ้นก่ำลังเลิกวัดได้เอามาละบะบะ ฝนตกหนักเนอะ ว่านี่นะ เก้าอี้ม้านั่งเจ็ดแล้วเจ็ดแหมเณรเขานะ กั๋วมันกุ่นเปิ้นเป๊ะเอกอะเนาะ เจ็ดแล้วก็ตกมาแถมวะ ก็คนก็นักก็หลายตวย แต่ว่าเนี่ยต้องขอบคุณเนอะ ศรัทธาญาติโยมตี้เปิ้นมาร่วมทำบุญกิ๋นตานกั๋น ฟังเตสน์ฟังธรรม ลางวันก็เสียงลึ่ง ก็มันตึงอำเภอ ศรัทธาญาติโยมตังหลาย ตึงอำเภอเนี่ยเปิ้นก็มาลุงกั๋นนี่หมด ตานผ้าป่านิธิสงฆ์ เอาเข้าของกลางเนอะ วัดในพระธาตุดอยน้อย เพียงแต่ว่าจัดเป๋นเจ้าตี้ เป๋นสถานตี้บ่ได้ หลวงพ่ออู้หื้อฟังว่ารวมยอดปัจจัยได้ 70,000 น้อย เพียงแต่ว่า แสนนะ จัดเป๋นเจ้าตี้ เป๋นสถานตี้บ่ได้ ฟังจากหลวงพ่ออู้หื้อฟังว่ารวมยอดปัจจัยได้ 70,000 น้อย เพียงแต่ว่าจัดเป๋นเจ้าตี้ เป๋นสถานตี้บ่ได้ ฟังจากหลวงพ่ออู้หื้อฟังว่า หลวงพ่อก็ถึงเอากับเปิ้นสักบาท แล้วตุ๊ลุงเอาคืนหมดอะนะ เปิ้นก็เอา ก็ถือว่าเปิ้นได้มาขึ้นสู่บุญดอยนี่ก็ โอ้ เป๋นบุญละ เอาปาตะเนาะ มาเยี่ยมมายามขึ้นบุญดอยครูบาอาจารย์ เปิ้นมาจ้วยก๋านจ้วยงานกั๋นแต๊ ก็ต้องขอขอบคุณตวย คณะสงฆ์นี่มาหมด ตั้งแต่หลวงพ่ออำเภอ หลวงพ่อเจ้าคณะตำบล รองตำบล เจ้าอาวาสเนาะ ท่ามกลางว่าฝนตก เปิ้นก็ยังบุกบุญสุนซ้อนกันมาอยู่นะ เหมือนอย่างวันนี้ยังแควนกันเนาะ ขอบคุณตังป้อกำนันก็ด้วยเนอะ บ่ว่าจะเป็นป้อกำนันจากยางคราม ป้อกำนันเย็นแสงตาล่า ป้อกำนันสุวิทย์ ใจพล จากสันติสุข ตำบลสันติสุข ป้อกำนันมานิด แดงเมือง จากตำบลสองแคว แล้วก็เจ้าของพื้นที่ ป้อกำนันบุญทรัพย์ ปัญญาเนาะ ก็มาโม ได้รับเกียรติอันจากท่านนายอำเภอดอยหล่อนะ นางวาสนา บุญธรรมช่วย อันนี้เปิ้นก็มาเป็นประธานจุดธูปจุดเทียนตวยอีกอะเนาะ ท่านนายกเขาก็มาหลายอยู่นะ อันนี้ก็เปิ้นร่วมงานกันดีแต๊เนาะ ปัจจัยได้มาอีกก็พอดีละเนาะ เอาเข้ากองกลาง ฝนวันนี้ถึงมีอะเนาะ ถ้าได้ยั้งแล้วก็ให้เนาะ มันจะมืดมากำ ตุ๊ลุงก็ซักครัว ซักครัวตากว่าหานะ นึกว่ามันจะมืดมากำ ปอดไปกู้แล้วนะ เดี๋ยวนี้แดดเสียแหล่เฮ้ย อ้าว ก็งานผ่านไปก็โล่งโซ่ ศรัทธาญาติโยมเนาะ ว่าก็หลังจากเปิ้นแล้ว วันหลังวันก็หนักเนินเซ็งหมดอะหลวงเอ้ย มันต้องมาโกมันขึ้น รถถีบถึง 10 คันกันนะ ต่างๆ ต้องขอบคุณนะ ตุ๊ลุงขอปิ้นกระบอกเสียงขอบคุณครับ เจ้าภาพโดยเนอ ที่เปิ้นฮับรถถีบก้า พัดลมก้า โอ้ หลายอย่างเนอะ ข้าวสารก้า กระติกน้ำก้า หลายอย่าง เครื่องใช้ไฟฟ้า ได้รับเมตตาจากครูบาอาจารย์น่ะ พระสงฆ์องค์เจ้าหมดอะ กู้วัดกู้วา ศรัทธาญาติโยมตวย คืนกำไรให้แก่ทางศรัทธาเนาะ เปิ้นได้ฟังธรรมกัน แต่ว่าเปิ้นจับถูกเบอร์ของเปิ้นก็เฮกันนี่นะ เหมือนกับเปิ้นกินสลากอะ ปิ้นตาดีมนต์นี่งานเหมือนกันเนอะ ศรัทธาเนี่ย ปีหน้าจะตกตังใดบ่ฮู้เนอะ เนาะ ธรรมสัญจรบวรร่วมใจ พรรษาสัมพันธ์เนาะ ก็เข้าโครงการทุกปีอะนะ ก็รวมกับองค์การบริหารส่วนตำบลตวยนะ ชมรมกำนันผู้ใหญ่บ้าน เอาแล้วศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงตั้งอกตั้งใจ เอามรดกธรรมมาเตสน์กำเนาะ สลับไปสลับมาบรรยาย ธรรมะบรรยายพอง มรดกธรรมพอง อันนี้ธรรมกรรมเด้อ ได้รับความอนุเคราะห์จากท่านพระอาจารย์ พระครูอภิวัฒนวิกรม เปิ้นถวายมาตั้งเมื่อปี 60 แล้ว เกยเตสน์แล้วนะ เฮาก็อุทิศบุญกุศลแด่ผู้วายชนม์ไปเนี่ยนะ ศรัทธาญาติโยม ก็เป็นธรรมสาธโว เดี๋ยวตุ๊ลุงจะมีข้อคิดเนี่ยหลายอย่างเนาะ อาจจะมีนิทานช่วงหลังตวยอีกอะนะ เอา ป้อจ๋ารย์ ป้อจ๋ารย์ หนานอ้าย มาอาราธนาธรรมกำแพะโป่ง แพะโป่ง นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเด้อ อันนี้เสียงสดนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนิจจา วะตะ สังขาราติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายทะลำแล้วเตียวเฒ่า ตังเจ้าภาพเก่าลูกหลานตานเต้าเป๋นเจ้าของงานนะ พร้อมตังวงศ์วาน หมู่วงศ์วานศรัทธาเจ้าบ้าน มานักหนาปะปานฮ่วมก๋านในงานนะ หน้าต๋าเบิกบานจิตใจ๋ผ่องแผ้ว กิ๋นข้าวอิ่มแล้วก็มาร่วมทำบุญนะ เตรียมใบบาตรแบงค์ เติมแทง อุดหนุนสงเคราะห์ทำบุญกับเจ้าภาพเก่า เพราะว่าลูกหลานตานเต้า ได้ปัดพรากดับจิตจากตายไป แสนอาลัยห่วงหอยน้ำตาย้อยคืนวานนะ เกยได้จำนั้นอู้ฟู่ เกยได้อยู่ร่วมกันนะ นับตั้งแต่นี้ไป แต่ได้แต่นอนหลับฝันบ่ได้หันหน้า แถมเล่าบ่ปิ๊กปอกเต้าคืนมา แสนโศกาโศกเศร้าว่าหอร้อยยาเต้าปันปูน ย้อนว่าหมดบุญเสียงเขตปุนดีสังเวชเวทนา องค์พระพุทธาที่ไว้กล่าวสอนไว้ว่าอนิจจา วัฏสังขารา สังขารตังหลายนี้นา มันบ่เตี้ยง ฮู้ความเบี่ยงไปมา ตายไก่กาม้วยมิ่ง มีทรัพย์สิ่งเงินคำ ก็เอาน้อมนำตวยไปบ่ได้ ตายละไว้เปล่าสูญ นอกจากทำบุญอุทิศไป หื้อจกจ่ายซื้อของกินของตานนะ บอกหื้อป้ออาจารย์ไปนิมนต์ตุ๊เจ้า เอาธรรมมาเล่าสวดพระอภิธรรมตามประเพณีอยู่ประจำ เป็นพิธีกรรมนะศาสนาพุทธนะเจ้า ว่าหื้อหายโศกเศร้าโศกีตามที่ได้หันมานั้นแหละนา มูลศรัทธาเอาอา ป้อแม่เกิดมาแล้วก็บ่ป๊นแก่เจ็บตาย บ่ป๊นกฎหมายพญามัจจุราชมาอาฆาตราวี ตายเป็นผีมาแน่แน่ บ่ว่าหนุ่มแก่เจ้าจีเป็นเศรษฐี ร้อยล้านหรือสาด้านตึงบ้านตึงเมือง ชีวิตรุ่งเรืองก้าวหน้ามา คนต่ำจ๊าทุกผาน คนหน้าหมั่นการ คนขี้คร้าน คนอยู่บ้านอยู่วัด ผู้เคร่งครัดศีลธรรม คนผิวดำผิวขาว คนเหง้าคนใบ้ มียศศักดิ์ใหญ่ศักดิ์สูง ตลอดทั้งฝูงบัณฑิตนักปราชญ์ คนฉลาดแตกฉาน คนฉลาดแตกฉาน คนในสงสารโลกละเตี้ยงตาย ความหน้ามรณะ สัพเพสัตตา สัตว์นานามุนหมู่น้อยใหญ่ จงฮู้ไขว่สัจจัง ชาติกำเนิดเกิดมาชาตินี้ บ่อาจหลบหลีกลี้ความมาตาย เฒ่าชราพยาธิโรคา เจ็บป่วยเมื่อยคาย มรณะนั้นไส้เตี้ยงแต๊ แต่จักมีจักตาย บ่ว่าเจ้านายหรือว่าหญิงชาย ถ้วนหน้าบ่ป๊นเจ้า บ่ป๊นจากผ้าทอดบังสุกุล พระสงฆ์ตนบุญมาปงอาสาปงธรรมสังเวช ภาษาวิเศษว่าพิจารณาว่าอนิจจาวัฏสังขารา อุปาทวยธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วุปสโม สุโข ดังนี้เจ้าปอ นายแม่หนุ่มแก่ชากันดาบ่ได้ยาปะได้หันกันทุกวันบ่ขาด สลาแปงผาสาทปอบ่ตานนะ ตายกันตึงวันเผากันตึงวัน ร้อยเงินนาร้อยเงินปันปอบ่ค้างจับลางเตื้อนั้นก็มาผ่อนจะผ่อนเงินดาว คนสมัยนี้ชอบละดังโสดสาว แถมบอกไฟจ้างฮอง ดังกึกก้อง ดนตรีปาดก้องเสียงดังดัง จ้าง จ้างมาหลายสตังค์ เสียงเงินปันเงินบ่น้อย เลยบ่โศกเศร้าสร้อยโศกี ปีติได้ปีติยินดีใค่หัวเหิดสู่ เปิดเสียงเข้าตู้ออกลำโพง คนตายได้ คนตายใก้โยงโยง บ่ฮู้บ่ซี้ คนตี้เก่าจี้โบราณ คนแต่เก่ากี้โบราณ เปิ้นได้ข่าวว่าขานว่าปีติมีไหน โศกตุ๊กข์มีหั้น ได้กล่าวมานี้ นั้นบ่ได้ว่าหื้อใผบ่ควักบ่จี้ เตียงล่วงหน้า ศรัทธาเจ้าข้าจุ่งพิจารณา ต่างมีปัญญาเหมือนกั๋นจุผู้ ผู้กึ๊ดขวาดฮู้ไผมัน คนปัจจุบันเปิ้นพัฒนาก้าวหน้า โอยป้อแม่ปี้ป้า มีแผวลำวงฟังผ่อแล้วมันมีแต่ปลดปลง อัปมงคลสังเวชเน่อเจ้า ตึงแก่ตึงเฒ่าบ่จ้างปากสักกำ โลกครอบงำมาเป๋นธรรมดาไปเสียจอย ปอบ่โศกเศร้าสร้อยบ่อาลัย คนตี้ต๋ายไปพรากหน้านั้นเลยแหละนา ตี้นี้นั้นนา เปิ้นว่านึกถึงความชราเฒ่าแก่ ความต๋ายนี้แน่ดีหลี บ่หลีกหนีไปได้ วันเกิดเฮาฮู้แน่ดีหลี วันต๋ายนั้นบ่มีใผจักฮู้ได้ พ่องก็มาต๋ายในปุ่มในไส้ของมารดา พ่องก็ก๋ำลังเด็กขาอ่อนน้อย ต๋ายไปเสียจอยเร็วพลัน พ่องต๋ายปัจจุบันยามหนุ่ม ผิวพรรณจุ่มเปิงเปล่า พ่องก็ก๋ำลังเป๋นบ่าวเป๋นสาว อายุ 14 15 มาจุราชไล่ค่ำค่าราวี พ่องก็มาต๋ายดีต๋ายฮ้ายต๋ามกรรมตอบสายไผมัน พ่องละสวักไม้เต้ายันจนต๋ายเตี้ยงจักเข้าสู่มรณา พ่องก็มาต๋ายโดยโรคาพยาธิมาอาฆาตเบียนขวี บ่ได้อยู่ดีสักเตื้อ นา นายเบื่อสังขาร หมู่ลูกหลานแห่งในบ่เบื่อ บ่เบื่อก้ายจึม ปอเบื่อก้ายจึมจัง เสียงสาตังเป๋นปันเป๋นร้อย พยาธิก็บ่เคลื่อนคล้อย หมายแขวนตุ๊กข์เหลือแสนโศกเศร้า เกิดมาในโลกสงสาร โรคหลายประก๋านหลายประเภท เป๋นเหน็บชาพ่องก็เป๋นอัมพาตพ่องก็มานอนจัดลาดบ่ต้วงบ่ติง เป๋นลมเป่าปิงมาเมาหัวมัวเกา หน้ามืดมากึดลมมากึดอืดลมมาสั่นหลัง เป๋นลมต๋าปังบ่าหก สัพพะโรคมีมา เจ็บหูต๋าปวดเขี้ยว เป๋นก้างเบี้ยวกิ๋นขบเคี้ยว อันหยังก็มาลำบาก ลำบากใจ๋เจ็บปวดภายใน ปวดต๊อง หมอตรวจส่องก้อยแล ซ้ำมาเป๋นกระเพาะเป๋นแผลในลำไส้ บ่อาจสั่งขยาดได้ ร้อยเยื่องมาปันอัน เป๋นความดันเส้นเลือดแตก โรคร้ายเข้าแทรกราวี บ่มีไผหลีกหนีป๊นได้ บุญกรรมมาสร้างไว้ไผมัน บ่มีไผอาปันยื่นหื้อ เพราะว่ามันมีใจ๋มืดตื้อมัวดำ ตั๋วได้กระทำไว้ก่อนนั้น มันมาบ่หยุดหย่อนหายไปนั้นแต๊แลนา โสตุจนะศรัทธาตังหลาย อันมานั่งยายฟังอยู่พร้อมตึงหมู่ตึงมวล สมเปาสมเปิงควรดี ปงสังเวช ฮู้แจ้งเหตุและผล เกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา พิจารณาแจ้งถี่หื้อ มันบ่คงตี้สัจจัง เป๋นตุ๊กขังเศร้าโศกอยู่ในโลกสงสาร สุขสำราญเป๋นเตื้อหน้ากาย เบื่อคืนวันหมุนเวียนปันเปลี่ยนผัน เวียนต๋ายเวียนเกิด บ่เป๋นตี้ผะเสริฐตางใน หมดลมหายใจ๋เข้าก็เอาไฟเผาซาก เรียบร้อยแล้วเขาก็หากปิ๊กปอกคืนมา ญาติกาปี้น้องก็มาสู่ห้องเกหา สามีกาภรรยากลับมาสู่บ้าน เขาก็มาจ๋าปากต้านว่า กั๋วผี กั๋วผี อนิจจัง อนิจจาว่า โอยหนอ ป้อแม่ศรัทธา เอาอามวลหมู่ อันนั่งฟังธรรมอยู่ ได้น้อมนำขับไหว้ ถือดอกไม้ธูปเตียน มีแป๋งใจ๋ดีผ่องแผ้ว พระสงฆ์เทศน์แล้วหื้อปอน เอาไปหลับนอนกึ๊ดผ่อ แม่นแต๊ก่อ กำสอนของพระจินวรศาสดาเจ้าว่า บ่ว่าหนุ่มเฒ่าว่าเปิงฮู้พิจารณา อนิจจาวัตตสังขารา สังขารตังหลายนี้นา มันบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ตุ๊กขัง อันนาเป๋นตุ๊กข์ย่อมมุนนา หมกด้วยกิเลสตัณหาความอยากนานา 808 ปันเก้า อนัตตานั้นเฮาว่างปล่อย ว่างเปล่าดอมดาย ส่วนอันนาล้วนแต่สมมุติสิน สมมุติล้วน ล้วนแล้วแต่สมมุติศัพท์ขึ้นมาตังหลาย มนุษย์หญิงจายยึดถือไว้บ่ได้ ก๋านสร้างบุญไว้เมื่ออยู่ยังคน อิจฉายาอิวา เหมือนดังเงาติดต๋ามตน ติดต๋ามไปบันดล จาตินี้แล้วก็จาติหน้า ฮักษาศีลแปดห้าภาวนา เมตตาภาวนา กุศลนำปาเจยบานค่ำเจ้า พระพุทธเจ้าตรัสเล่าบอก เล่าบาลีว่า ปุญญังสุขังจีวิตัง ขยำหิ บุญอันนี้ย่อมหื้อความสุขสิ้น ตราบสิ้นจีวิตนะ จุ่งได้คิดรีบสร้าง อย่าได้อ้างว่าบ่มีเวลา อย่าได้เข้าใจ๋ว่ารูปกายยังยา ยังหนุ่มยังบ่แก่บ่เฒ่า ปัญญาติก็ยังบ่เข้าเบียนควี ก็มีกำอ้างมีสาปะ วันศีลวันพระก็เลยบ่ได้เข้าวัดเข้าวา เข้าวัดบ่ได้ว่าเมื่อเป๋นเมื่อยไข้เจ็บหลังเจ็บแอว ย่างไปบ่แผวแข้งขากระด้าง อ้างไปสาปะแล้วก็เอาข้อเป๋นข้ออ้าง เลยบ่ได้ส่งเข้าวัดวา บ่ได้จ๋ำศีลภาวนาใส่บาตร ย้อนว่าความประมาทลืมตัว ลุ่มหลงมัวเมา คน ใบมัจจุราช เขาว่าไกลลูดบ่ได้ทำบุญหายสาบสูญ กับกำกล่าวอ้างเลยบ่ได้สร้างบุญกุศลเป็นตี้เปิ้งตนไป ไปนาคนไป ตี้ปื้นฟ้าหากตึงมีแลนา ศรัทธาเจ้าข้าตังหลาย อันมานั่งยายฟังธรรมประกอบกรรมผ่องแผ้วเหมือนได้แก้วสดใส พระรัตนตรัยเลิศล้ำบุญเตื่อมกำศรัทธาอายุตีฆาเตี้ยงมั่นมาผล บุญนั้นมากงามเต้า มากเต้าหลวงหลายจากอุทิศบุญไปเถิงผู้ตาย ก็ขอหื้อไปรอดไปเถิงแม้นว่าจิตตะดวงวิญญาณ ของเขานั้นไปขำไปกาอยู่ตี้ไก๋ อยู่ตี้ไก๋กลางป่าไม้ดงดอน ได้อาทรลำบาก ได้ทุกข์ยากตกผาน ขอบุญกุศลตานเยื่องนี้ไปจ้วยตี้ด่างหมายแด่เติน นิธิตังขียาอันกล่าวยังธรรม กรรมก็บังคมสมเร็จสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา ศรัทธาญาติโยมทั้งหลาย ปิ่นธรรมกล่อมเนอะ ศรัทธาเนอะ ธรรมกรรมวะเปิ้นว่า ก็เปิ้นก็เล่าถึงอนิจจัง ทุกขัง อนัตตานั่นเนาะ เนาะ ปิ่นธรรมกล่อม ในตนตัวเฮานี่หมดอะนะ ขันธ์ตังห้าก้า หรือว่าเตวทูตตังห้าก้า มันถึงมีนี่ให้หมดอะเนาะ ศรัทธาญาติโยมทั้งหลาย ก็เอามาเตสนาหื้อศรัทธาได้ฟังกั๋น จาติ จรา พยาธิ มรณะ เปิ้นอู้เถิงเฮาว่า คนเฮาเนี่ย มันก็มีพยาธิพยำมาเบียดเบียนเหมือนกั๋นหมดอะ เกิดมาบางคนก็อุ้มโรคมา เกิดมาเป๋นละอ่อนเด็กขา ซ้ำเตอนี่ 3 วันดี 4 วันไข้ เป๋นปุ๋มใสไตเหลืองนี่น่ะเนาะ บางคนก็เกิดมาก็ตุ้ยปี้ดีงามเนี่ย บางคนก็มีความใหญ่หน้ากาบ้านมา ก็มีพยาธิโรคาอันใดนะ แต่บางคนก็มีพยาธิมาเบียดเบียนพ่อง บางพ่องก็ลืมตนลืมโต มันเฒ่ามันแก่เตอ ยังหนุ่มอยู่อีกอะ มันได้เข้าวัดเข้าวา มันได้ทำบุญกุศลหยังไว้ ซ้ำเตอกรรมมาตัดรอนเนี่ยเนาะ บ่มีตี้อุ่นใจ๋ ตี้ปึงไปตังหน้าเนาะ ศรัทธาญาติโยมทั้งหลายก็จบลงไปเนอะ ในมรดกธรรม เอาเนมกำเนอะ ศรัทธาญาติโยมทั้งหลาย ตั้งใจ๋ไว้ เอ๊ะ จะแตนจบฮะ มันยาวเหมือนกั๋นนะเนาะ ถ้ามันแตนจบนี่ก็เอานี้ก่อนนะ ศรัทธาญาติโยมทั้งหลาย ขอประกาศอันนี้ก่อนเนอะ เปิ้นก็บอกว่าจะมีกิจกรรมนะ กิจกรรมหยังตุ๊ ในวันตี้ 11 นี่ตอนแลงปู้นนะ ตอนเจ๊านี่ก็ตักบาตรเทโว ตี้ลานพระธาตุดอยน้อย แล้วก็หลายวัด แต่ว่าวันนี้ไม่ได้ประกาศเลยนะ แต่ประกาศอันนี้ก่อนเปิ้นส่งมาเนาะ คือกำหนดการทำบุญ งานทำบุญทักษิณา ทักษิณาอุทิศถวายแด่พระเดชพระคุณหลวงปู่ทองสิริมังคโล หรือว่าพระเดชพระคุณหลวงปู่พระพรหมมงคลเนาะ ในคืนวันตี้ 11 นะ คืนวันตี้ 11 ก็ตุลา เปิ้นก็บอกว่าในเวลาวันตี้ 11 น่ะ 18 นาฬิกา คือ 6 โมงนี่ก็จะมีการทำวัตรเย็น ทำวัตรเย็นสวดมนต์ แจ้งเนื้องานวันตี้ 12 อันนี้ถือว่าอู้ถือว่าเหล่ามณฑาทิพย์ปู้นนะ มณฑาทิพย์ปู้นนะ เดี๋ยวนี้เปิ้นเปลี่ยนจื้อแล้วเนอะ ศรัทธาเนอะ เหล่านี่มีละ เป๋นวัด เป๋นสำนักที่พักสงฆ์มณฑาทิพย์นะ ตี้หมู่ 3 เหล่าเป่าเนาะ หื้อคล่องปากไว้เนอะ วัด ที่พักสงฆ์มณฑาทิพย์ เปิ้นเปลี่ยนจื้อนะ ศรัทธา เขาเรียกนะว่าเหล่ามณฑานี่ นะ เปลี่ยนเป็นมณฑาทิพย์ สักวันอาจารย์พระครูอภิวัตรเปิ้นจะมาแจ้งหื้อฟัง แต่อันนี้เปิ้นส่งมาตุ๊ลุงอ่านไว้ก่อนนะ คือคืนวันที่ ตอนแลงตั้งแต่ 18 นาฬิกานะฮะ วันที่ 11 ตุลานะ ตอนแลงก็ 6 โมงก็เฮาจะมีการทำวัตรสวดมนต์แจ้งเนื้องานในวันที่ 12 ตุลา เวลา 19 นาฬิกาของวันที่ 11 นั้นก็ทำบุญทักษิณานุปทานทอดผ้าบังสุกุล อุทิศถวายแด่หลวงปู่ทองสิริมังคโลนะ แล้วก็พร้อมกับพ่อแม่พี่น้องญาติพี่น้องที่ล่วงลับไปของพี่น้องตางหมู่ 3 อะนะ ไผมีรูปถ่ายปู่ย่าตาทวดก็เอามาเด้อ ศรัทธา เอามาแล้วเปิ้นจะทักษิณานะ แล้วก็ในเวลา 19.39 น. นะ ก็จะมีเตสน์ มีพระธรรมเทศนาหนึ่งกัณฑ์ เป็นธรรมกัณฑ์พิเศษเรื่องมณฑาทิพย์แน่ แล้วก็บุญที่ทำด้วยเจตนาอันเป็นกุศล แสดงธรรมโดยท่านพระครูสุเมธธรรมเสวีนะ เจ้าวัดวัดมอนฤๅษีเนอะ เปิ้นจะแสดงธรรมจะอู้ถึงเรื่องการกุศลเจตนา และก็มณฑาทิพย์เนี่ย เปิ้นจะใดก็มาฟังกันเด้อ แล้วบ่เจ้าแต่นั้นนี่ก็เวลา 20.30 น. ก็เฮาจะมีการสวดธรรมจักรกัปปวัตตนสูตรนะ พร้อมกันนั้นก็จะมีสวดอิติปิโส 108 จบนะ 108 จบจริงๆ เนอะ ท่านพระครูเปิ้นจะนับกำด้วยนะ ในเวลา 21.30 หรือว่า 9 โมงครึ่งเมื่อคืนนะ แผ่เมตตา อธิษฐานบุญเป็นเสร็จพิธี นี่ ศรัทธาญาติโยมทั้งหลาย ณ ที่พักสงฆ์มณฑาทิพย์นะ ในวันที่ 11 เนอะ 11 ตุลานะ ตอนบ่ายตั้งแต่ 6 โมงเป็นต้นไปนะ แจ้งเอิ้นศรัทธาญาติโยมได้ฮับฮู้ฮับทราบกันเนาะ ศรัทธาเนาะ เปิ้นส่งมาตุ๊ลุงก็ประกาศไปตามนี่นะ รายการนี้ก็จะมีการถ่ายทอดเสียงทั้งภาพทั้งเสียงนะ ได้รับเมตตาจากทีมงานของ 104.50 วัดฝายหินนะฮะ นะ ได้รับความเมตตาจากอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นำทีมโดยตุ๊ปี้หนุ่มเนาะ สามเณรตะวัน สามเณรนัทเขานี่ เปิ้นจะมาถ่ายทอด ได้หันถึงภาพถึงเสียง บ่โต้ตาติบหูติบนะหลวงเด้อ มันต้องมาก็ได้นะ สูตรอยู่เฮือนอะกะ สูตรอยู่เฮือนอะ อิติปิโสภะคะวา ใช่กะ อิติปิโสภะ เอาธรรมดาเนี่ยหลวงเนาะ อิติปิโสเมืองเขาเนี่ยนะ ตุ๊ลุงว่าเมืองก็บ่ ยองก็บ่เซิง เมืองก็บ่ใจ๋ ก็ขอบอกหื้อตาพี่น้องศรัทธาเด้อเนาะ วันที่ 11 เนี่ยก็เจิญเจ้าปี้แน่น้องศรัทธา ครูบาอาจารย์พระสงฆ์องค์สังฆเจ้าที่เปิ้นว่างเนาะ ออกพรรษาแล้วโด ไปนอน ว่าตุ๊ลุงก็จะได้เต็นท์ก็เนี่ยก็จะได้เอาเต็นท์ไปกางกันเนาะ กางเล้งอะกะ จะไปรวมกับเปิ้นก็สวดมนต์ ฟังเทศน์ ฟังน้ำ ฟังธรรมไป ศรัทธาญาติโยมทั้งหลาย อันนี้ก็แจ้งเอิ้นศรัทธาได้ฮับฮู้ฮับทราบเด้อเนาะ เปิ้นแจ้งมา ตุ๊ลุงก็แจ้งไป ต่อไปตุ๊ลุงจะตักตังหลาย โอ้ อันนี้ตุ๊ปี้หลวงสมภารเจ้าวัดเปิ้นแน่ ตุ๊ปี้วันใหม่เน้อ เจ้าสำนักสงฆ์มณฑาทิพย์เนี่ย เปิ้นตักมา ตะวะมันก็มาเน้อ ตุ๊ปี้วันใหม่ก็มานะ แม่สีดาจากเวียงป่าเป้าก็ตักมา ปอคันธาวาสทุ่งปุยนี่ก็มา แล้วก็แม่สีนวลสีจมจากแม่อายนะ สันตุ่นโมงเนาะ จอวิชัยคำเจริญ เจริญปอนเน้อ จอวิชัยจ๋านะ พระพิจาสิบเอกนะ ประพันธ์กันทิยะ ไหว้สานะครับเน้อ แล้วก็บรรจงกันทวงศ์จากน้ำดิบเน้อ ปี้อ้ายไต้โหตุ๊ลุง และพี่น้องจากปูนบกก้าง เจริญปอนเน้อ แม่แดงอำพรจากแตนดอกไม้จอมตอง วันลาเนี่ย แม่วันลา แล้วก็คนดอยนกยูง ไหว้สาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านพระครู ท่านอาจารย์พระครูหลวงพ่อเด้อ เจติยา ก่อนเนาะ แล้วก็ศรัทธาในพระสัทธรรม นามปากกาเปิ้นนะ หมู่บ่อยู่ตังใดนะ บอกพิกัดมาโดย อุ้ยสาวคุ้มตะวันเมืองวะเนอะ นี่นะ ลงใต้ลงเหนือปุ้น อุ้ยเปิ้นก็ฟังตลอด โอ้ ไหว้สาเนอะ นักร้องในดวงใจตุลุง ตุลุงได้ยินเพลงเมื่อใดก็ใค่ตึงหากู้กำเนอะอาจารย์เนอะ พระอาจารย์โหน่งปริญญา อภิญญาเนอะ ทักมานะ ไหว้สา เปิ้นก็พำนักพักจำพรรษาอยู่ตี้วัดพระธาตุดอยสุเทพนะครับ ไหว้สานะครับเนอะ เปิ้นกำลังบวชนี่นะ นักร้องตี้ฮ้องเพลงตำนานพระแม่เจ้าจามเทวี ตำนานพระธาตุดอยน้อยเนี่ยนะ ชมรมสกาย 73 ตวยนะ แม่ครูยา แม่ครูยานี่เปิ้นอยู่อันปวดวัดพระสิงห์ปู้นนะ เป๋นโยมอุปัฏฐากอุปถัมภ์วัดพระสิงห์โลงตวย โยมยุพิน หอมอาลา ปี้น้อยนะ ปี้น้อยก็อยู่แม่หยวก อันนาสารกลางตักมาเนาะ แรม นี่ ไหว้สาตุ๊ลุงเจ้า ฟังอยู่เจ้า โอ้ อันนี้คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจนดี กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่กลุ่ม 17 เนอะ อันนี้ ว2 ว8 เรื่องน้ำท่วมนั่น ระวังภัย เฝ้าระวังตลอดเวลา ไม่ว่าจะเป็นเก่ง บ้านหม้อ ทุ่งโป่ง 1 แล้วก็ดอยน้อย อันหนองล่อง 1 หนองเขียด 1 นู่นนั้น ปอกำนันเขาเนาะ คุณแม่สิรินทิพย์จากปุ้นกรุงเทพฯเนอะ แม่สิรินทิพย์ บุญเลิศ แล้วก็แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น อำเภอเมือง จังหวัดลำพูน คุณแม่เดือนเพ็ญ ทิมหว่างด้วยเนอะ จากหนองหาน น้ำบ่อหลวง โอ้ แท็กกันมา คุณแม่จันเรือนใสนะ แม่จันเรือนใส แล้วก็อันนี้ ต้องแปล สุมาเนอะ อันนี้เปิ้นส่งมาตังไลน์ ขอขอบคุณเนอะ ศรัทธาที่เปิ้นทักมาตังไลน์ บางคนนี่เปิ้นโทรเข้าบ่ถึงอะโยมนะ เปิ้นโทรเข้าบ่ถึงก็เลยตักอีป้อตังไลน์เด้อเนอะ อีป้อก็โทรว่าบ่ได้อะตุ๊นะ ก็เปิ้นก็เลยบ่ได้ตักนะ ตักมา ตอนนี้ไปตุ๊ลุงจะได้เช็คคลื่นเช็คสายสักหน่อยเนาะ เช็คคลื่นเช็คสายสักหน่อย ภาคตอนบ่ายนี่ไผฟังอยู่จ้าเนี่ย แจ้งผลการฮับฟังมาเนาะ แต่ว่าไปหื้อพองฟัง ฟังก็แต่ว่านี่เปิ้นถ่ายทอดเสียงชัดเจนดี อีนั่นเนาะ วันนี้วันที่หยัง วันนี้วันที่ 4 เนาะ ลืมเขียน 4 ตุลา 65 สารธรรม ตุ๊ลุงได้จัดบันทึกว่าสารธรรมยามบ่าย ยามบ่าย โอเค โอเค แปลว่าน้ำปลา เจริญปอนโยม ว่าสาธุ อ๋อ แม่บัวพัดกุหลั่นเนาะ ทำกับม่วนเนาะ เมื่อคนทุกข์ก็ตาย รู้ตายเนาะ คนดีคนบ้าก็ตายเหมือนกันหมด เขาก็จะตาย เวลาตายได้ อ่ะกะ แต่เพิ่งรู้เขาทำเพิ่งออกกันนะ นั่นกะ ความตายเนี่ย เขาจะว่าเขารวยเขาตาย แบบว่าเขาจะว่าเขาทุกข์เขาตาย ตัวว่ามันตายกันหมด ถึงข้ามมันถึงตายหมดอะ มัจจุราชมันไหลมาถึงวันตะเคิดได้หมดเนาะ ทำดีไว้ ทำดีไว้ มันตึง เฮ้ย เนาะ จ้า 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 ไอ้สัตว์ แม่นอะ ยินดีนะแม่เนอะ วันที่ 12 ปะกันเนาะ นั่นกะหลวงพ่อก็จะมาเหรอ ดีกะ ดีกะ เดินทางปลอดภัย จ้ะ สาธุ พี่น้องฝางจะมาหลายกะ พี่น้องเมืองฝางนะ เมืองฝาง แม่อาย ไชยปราการ เจริญปอน เข้ามาใหม่เด้อ 089 955 6506 เจริญปอน เจ้า แม่สาวเจ้า ท่านนาน โยมแม่ฟังอยู่เด้อ แม่จันทร์ศรีสุขา เจ้า อันนี้เปิ้นแจ้งโหรินเนาะ เจ้า ฟังชัดเจนดีเจ้า ดีกะ แจ้งโหริน ยินดีเนอะ หลวงพ่อก็บ่อยู่ หลวงพ่อเปิ้นไป ก็เอาพันหน่อยไปสอบนักธรรมนะวันเนี้ย สอบนักธรรมวันนี้วันแรก ตุ๊ลุงก็เฝ้าวัด เจ้าคุณมาล้อมเลาะล้อมลอเนี่ยนะ ก็จัดรายการอยู่เนี่ย เดี๋ยวพอดีหลวงพ่อปิ๊กมาพอดี เจริญปอน นมัสการเจ้า ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ แต่ว่าฟังไม่ถ่ายทอดอะ เออ ว่าได้ยินเหรอ ได้ยินจ้ะ เออ ดีกะ ดีกะ แจกรถ แจกวิทยุ เออ แจกไปหลายอย่าง วิทยุก้ามสังกายกะ ของขวัญ ของรางวัลใหญ่ๆ ออกหมดอะ เสียงน่าเสียงก็แฮป คุณลุง เออ ว่าก็อัน มัน นี่กะ คนก็หลายอยู่ ค่ะ ฟังเทศน์ฟังธรรมก็ม่วน ฝนก็มาตก แต่ว่า เออ เปิ้นกำลัง น่ะ ตกกา โธ่ ตกหนักด้วยอะ นี่ก็อ่อยน้อย วันนี้คือว่าเปล่งลึ่งว่ะ เออ เอี้ย เดี๋ยวมันเดี๋ยวนะ นั่นกะ อันนี้เดี๋ยว อ้าว บ้านจุ่มบ้านเย็นอยู่อ่ะ บ้านจุ่มบ้านเย็นเนาะ ขอบคุณยายพรหนักๆ เด้อ เจ้า สาธุ สาธุ 0899556506 เจริญปอน เจ้า ตุ๊ลุงเจ้า เออ ตังใด แม่พันธุ์ ไปอยู่เด้อ ตังใด แม่พันธุ์เจ้า เออ แม่พันธุ์กะ เจ้า เออ แม่พันธุ์ป่าบุ้งเวง ฝาง ก็ฟังนะที่เปิ้นนั้นน่ะ เปิ้นออก เปิ้นออก เออ อากาศ ออกรางวัลนะ ฟังตลอด จนว่าเจียวว่าจะม่วนนี่แต่ฟังเปิ้น เออ ฟังเปิ้นม่วนแต่คนก็นักก็หลาย เจ้า ฟัง ตุ๊เจ้าก็มากันหมด สังฆะ เจ้า พระเจ้าพระสงฆ์ กำลังใจนี่เจ้าตุ๊ลุงเจ้า เออ ขอบคุณแม่พันธุ์เด้อ เออ เจ้า ขอบคุณตุ๊ปีเลินโดยว่าเปิ้นก็เกี่ยวสัญญาณไป เปิ้นก็ไลน์มาบอกตุ๊ลุงนะ ตุ๊ลุงมาผ่อกับลุนเนี่ย เมืองฝางก็สัญญาณนะครับ โอ้ มาใหม่เนอะ มาใหม่ตุ๊ลุงนั้น อะโหล อะ สุมาเด้อ เจริญปอน เจริญปอน ติดแล้วเนอะ เจริญปอนหนึ่ง ไหว้สาเจ้า เออ แม่อยู่ไหน แม่มะลิวัลย์เจ้า อ๋อ แม่มะลิวัลย์เนาะ บ้านคายเจ้า เออ บ้านคาย พิเคราะห์งาน ติดแล้วเจ้า พิเคราะห์งาน ติดแล้วเจ้า ติดแล้วก็ได้ยินว่าไปหรอ แม่ลูกโรงพยาบาลมาตะกี้นี่เจ้า อ๋อ ดีกะ ไปผ่าหัวเข่า พิเคราะห์งาน เออ บ้านคาย เดี๋ยวนี้ผ่าหัวเข่าละ โอ้ ดีกะ ดีกะ ผ่าก็ได้ วันที่ 12 นี่มันได้ไปแอ่วเด้อ ตวยแล้วเนอะ เออ ไปปิ้นสางก็อยู่บ้านฟังเด้อ คนหนึ่งถ่ายทอดนะ เออ ขอปันหอมปันหายเด้อ หั่น ยังตกหัวน่ะ ตังลุมนะ เออ พอสะดุ้งเหรอ ยังตกหมดเด้อ เอาบินกลางคืนแล้วว่ามันอันนี้ เจริญปอน เอาปันหอมปันหายเด้อ แม่มะลิวัลย์ เจริญปอน เออ เออ หลุดไปแล้วกะ เอาเข้ามาใหม่ เจริญปอน กราบไหว้สา กราบไหว้สา เออ หลวงพ่อ โอ้ ถูกต้องกะ หลวงพ่อมานิด เสียงแอบไปหน่อย ครับ ครับ โอ้ ฟังพระเจ้าแล้ววันนี้ไปบึดเดียวเนาะ กิจนิมนต์ไม่น้อยก็เลยปิ๊กมาวัด เออ ไปฮับจ๊อบทำแล้วเนี่ย โอ้ ธรรมดาก็แต่ว่าสละทานไปหลายปันนา สอนอหอมบุญ เออ แต่ว่านี่ก็ขอบคุณเนาะ อนุโมทนาบุญกับศรัทธาญาติโยมที่มาจากอำเภอสันทราย บ้านร่องเหม็ง สันกำแพง ดอยสะเก็ด บ้านป่าคาบ ป่าไม้แดง หมู่ 2 นะครับ หลายๆ ท่านนะเต็มนี่ โอ้ อาจารย์พระมหาสมชาตินี่ ท่านมันปล่อยดีแท้ๆ ลุง ฝากทำบุญไปด้วยเนอะ ตุ๊ลุง ประเดี๋ยวนี้นะ วันที่ 12 เขาก็ไม่แน่ใจเนาะ ครับ ที่วัดมณฑาทิพย์เนาะ มณฑาทิพย์ ที่พักสงฆ์มณฑาทิพย์ ผมก็จะเปลี่ยนแล้วเหรอ ทำบุญมีโจค เอากำมือ เมืองแห่นี่ อ๋อ ดีกะ ดี จะเปลี่ยนในใจอยู่นะเนาะ แล้วก็ฝากหอมทำบุญทอดกฐิน ที่วัดของท่านมหาสมชาตินั่นแหละ โดยแถมเนาะ เปิ้นเอาวันที่ 1 ผมขอมันวันที่ 5 โอ้ ได้ขอปัจจัยกันไอ้อะ เป็นหมื่นๆ เป็นหมื่นเหมือนกันนะ เขาบอกว่าพอไผมาถวายผม แต่ว่าผมเอาสักบาทอะ ผมบอกบ่ต้องเอามาถวายตุ๊ลุง วันนี้ตุ๊ลุงสละทานหมดนี่เนาะ ครับ เอาถวายท่านมหาสมชาติ ท่านเจอก้าน้ำมัน น้ำหมก ก้ายานพาหนะของเปิ้น เปิ้นมาถึงนี่เกือบ 11 โมงอะลุง ถ้าคนรอคนเขารอบๆ ตอนเช้าบ่ได้อันออกอากาศแทนท่านพระครูเนาะ พระครูวัฒนวิกรม ตั้งแต่ตี 5 จนถึง 7 โมง คนขับรถมา 8 โมงปลายวะ จ้าหน่อย ก็มาฉันเพลตรงเนี้ย ใส่บาตรจัดพวกเรา โอ้โห ผมก็จะเอาของในบาตรถวายท่าน โอ้ ศรัทธาเปิ้นเตรียมภัตตาหารให้เสร็จ ไป ปาท่านไปฉันข้าวฉันเนี่ย แล้วก็แอ่วปอในข่วงวัดเนี่ย นึกว่ามืดทึบบ่ใจ้แล้ว คนว่านะ ตับหน้าฮักนิดหน่อยเหรอ โอ้ อันนี้ก็ฟังลุงๆ แล้วกะ มันมีอย่างเปิดหาวิทยุก็เซาะฟังเทศน์อย่างเดียวน่ะ เสื่อมก๊อกมันว่า ท่านมหาสมชาติว่า อ๋อ ท่านไม่หมดก๊อกได้ว่า ท่านมาเฮามีกินก๊อกเดียวหมด เฮาต้องเสื่อมก๊อกมาฟังมาท่องเนี่ย ขอบคุณนะตุ๊ลุง ฝนตกลำเลยเนี่ย เออ ไม่ฝนเหรอ นี่นะ นี่อ้อยสวยๆ ได้ ครับ ครับ จะไปหาเนอะ ไหว้สาครับ หลวงพ่อมานิษฐาวโร หอมบุญเนาะ เจริญปอน ครับ ไหว้สาตุ๊ลุง อยู่ตังใด แม่บุญพินนะเจ้า แม่บุญพิน แต่ก็ลืมบอกไปเหรอ แม่บุญพิน บอกว่าหยัง แต่ว่าก็ฟังตุ๊ลุง แม่บุญพิน ตุ๊ลุงจัดสลากแจกรางวัลเนี่ย โคตร เจ้า ตุ๊ลุงว่าจะได้ เดี๋ยวพระชัยวัฒน์จัดให้ เป็นกำลังใจตุ๊ลุงเนอะ ยินดีเนอะแม่ เจ้า เจ้า สาธุ สาธุ 089-955-6506 เจริญปอน แถมสายหนึ่งหยุดก่อนเนาะ มาสอดปางโมก ปางโมก หลวงพ่อกฤษ หลวงพ่อกฤษเนาะ สัญญาณไม่ค่อยดีอาจารย์ ได้ก็ว่าอันน่ะ หลวงพ่อกฤษ สัญญาณมันเข้าแข็งแข็งไม่รู้ ก็เอาวันทุกคอโทรไปแล้วนี่มัน ปางโมก สาธุครับผม ไหว้สาครับ 089-955-6506 เอาเต้าอี้ก่อน หยุดแค่ปางโมกก่อน เดี๋ยวมาฟังต่อเนอะ ศรัทธาเนอะ ตุ๊ลุงยอบจั่งให้ก่อนเนาะ ก็เดี๋ยวมาเล่านิทานแถม เดี๋ยวถ้าเล่าวันเกิดแล้วก็วันเดือนเกิดด้วยนะ วันเกิด ไผเกิดวันที่สังนะ เปิ้นจะบอกไว้โลด แล้วเกิดเดือนสังเนี่ยนะ ลองฟังก่อนเนอะ ได้เข้าท่ามากันเนอะ อุปนิสัยนะ เปิ้นตวายมา อันนี้จากปุ้นเนอะ อันบ้านสวนดอยหล่อ เจริญปอนกันเนอะ หวีดหวิววังเวงเพลงแห่งพนา วัดดอยสบฟางเสียดฟ้า อยากหาผู้ใดกลายคลำ พระเณรผู้น้อยตามรอยแห่งพุทธพระธรรม หลวงพ่อเจ้าคุณหนุนนำ ให้ความรู้ศรีวิไล ดังแสงเรืองรองลอยท่องนภา พระธาตุสบฟางลอยฟ้า ส่องแสงเมตตาพาไกล พระใบดีกา ถาวรอวยพรถอนใจ ศรัทธาพึ่งพารักใคร่ เติมไฟให้พระเทียมทัน พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืดนานา สร้างเสริมปัญญาคงมั่น ศรัทธาหน้าที่พร้อมพลีสุขสารพัน พระศาสดายึดมั่น ความใฝ่ฝันนั้นคือผู้ให้ จากแสงเลือนลางระหว่างยอดดอย เริ่มส่องประกายใหญ่น้อย ความรู้พระธรรมยิ่งใหญ่ แต่พระผู้น้อยยังคอยญาติโยมทั่วไทย เยือนฝางแม่อายครั้งใด แวะไหว้พระธาตุคู่ดอย พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืดนานา สร้างเสริมปัญญาคงมั่น ศ ศรัทธาหน้าที่ พร้อมพลีสุขสารพัน พระศาสดายึดมั่น ความใฝ่ฝันนั้นคือผู้ให้ จากแสงเลือนลางระหว่างยอดดอย เริ่มส่องประกายใยน้อย ความรู้พระธรรมยิ่งใหญ่ แต่พระผู้น้อยยังคอยญาติโยมทั่วไทย เยือนฝางแม่อายครั้งใด แวะไหว้พระธาตุคู่ดอย เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นช่วงตี้สองสุดท้ายเนาะ ในรายการสารธรรมยามบ่าย ซึ่งก็ดำเนินรายการบริหารเวลาโดยตนโตแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อยเนาะ จัดรายการไปจับพอดีพักครึ่งอะ แดดแสลงคือว่าตกมาบะบะบะ แล่นไปอะ แล่นไปกู้ผ้า กันอันนี้ปะโต กันมันตกมามันจะอัน มันจะพักครึ่งเนี่ยปะโต แต่ปุ๊ดกึ่งปุ๊ดกลางอะเนาะ แต่เจ้าก็อันอะ คนก็มาล้อมเลาะล้อมลอรถเก๋งนี่แหละ เอาลูกมาตวย มายิงปอใจ เอาก็เตะธรรมเนาะ ป่านั่นก็มาฮ้อง ก็เตะธรรม เอาวิทยุไปออกไปได้จะได้เนาะ แล้วก็อันเดี๋ยวหลวงพ่อมาพอดีกะ เณรเขาสอบจบพอดีกะ อินดูนำปุ้นได้ หมออันปุ้นน่ะ ตังวัดห้วยตองสัก ณรงค์ ณรงค์ ธนัญชัย ผู้ดูแล ไปคลิกกำนี่ ดังกำเดียวดู ป้อน้อยทองคำจบก็ดึงดักไปเลยนะ ป้อน้อยทองคำ หนุ่มพระจอจบแล้วก็ดึงดักเลย เป็นหยังเนาะ เพราะได้ยินตังองค์ขลุงในเมือง เมืองฝาง แม่แจ่ม ก็พอดีละ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะเล่าหื้อฟังนะ อันนี้ก็ตะเต้พองหลิ้นพองเนอะ ฟังเอาม่วนเนอะลุงเนอะ มันแม่นจริงหรือว่าแม่นจริงก็บ่ฮู้นะ เฮาก็ลองฟังไว้นะ คนที่เฮาเกิดมาเนี่ยนะ วันเกิดเต้าตี้ แปลว่าวันเกิดตี้เต้าใดกันครับ เดี๋ยวเปิ้นว่านะ ไผเกิดวันที่หยัง อันนี้เอาวันที่ก่อนเนาะ ก็เดี๋ยวก็เดินนะ คนเกิดวันที่ 1 ว่าเปิ้นว่าอุปนิสัยนี่เป๋นคนกล้าหาญนี่ ไม่ก้มหน้า ไม่ก้มหัวให้ใคร เตรียมแต่ยา ป้อน้อยบุญปานเกิดวันหยัง เกิดวันหยัง เอากึ๊ดเอาเด้อ ไผเกิดวันหยังนะ แล้วอันนี้ตึงเดินก่อนเนาะ คนเกิดวันที่ 2 เพื่อนเป็นคนสำคัญ นี่ เปิ้นเป็นคนสำคัญน่ะ คนเกิดวันที่ 3 ท่านคือเพื่อนที่แสนดี แน่ เปิ้นเป็นเพื่อนที่แสนดีนะ คนเกิดวันที่ 4 จริงใจและก็มั่นคง นี่ คนเกิดวันที่ 4 นี่จริงอกจริงใจเนอะ จริงใจไม่ใช่จริงโจ้ แล้วก็คนเกิดวันที่ 5 แน่ เสาร์ห้า คนเกิดวันที่ 5 ก็คือ นักอุดมการณ์ หรือว่าบางทีก็เผด็จการเหมือนกัน คนเกิดวันที่ 5 นะ ไปเกิดวันที่หยัง พองยกมือขึ้น คนเกิดวันที่ 6 แน่ อยู่ได้โดยความฮัก แน่ ปีนี้ลูก คุณเกิดวันอะไรเนี่ย แล้วก็คนเกิดวันที่ 7 เป๋นว่านักเล่าประสบการณ์ นี่เป๋นนักเล่าโด เล่านิทานครับเนาะ คนเกิดวันที่ 8 ทุกอย่างต้องพร้อม นี่ พร้อม ทุกอย่างต้องพร้อมนะ คนเกิดวันที่ 9 ก้าวหน้าก้าวหลังคือก้าวหน้า เจ้าความคิดเนอะ นี่ เป๋นคนเจ้าความคิดนะ คนเกิดวันที่ 9 เนี่ย เป๋นคนเจ้าความคิด คิดดีนะ คิดในทางดี ทางกุศล คนเกิดวันที่ 10 เหรอ แข็งหรือไม่ก็แกร่ง นี่ เป๋นคนแข็งแกร่งนะ จิตใจมีความอดทน คนเกิดวันที่ 11 แม้จะเจ้าอารมณ์ แต่ก็เป๋นคนที่มีความคิดสร้างสรรค์ นี่ คนเกิดวันที่ 11 นะ แล้วก็คนเกิดวันที่ 12 คนเก่งที่มีเพื่อนน้อย คนเกิดวันที่ 12 นะ เป๋นคนเก่งแต๊ แต่มีเจ้าหมู่น้อย ฟังอำมวลอารมณ์เนอะ ไปถือเป๋นแต๊นะ อี่แม่เกิดวันศีล เราว่าจะได้ตุ๊ เกิดวันศีลก็วันศีลนะกะ แล้วคนเกิดวันที่ 13 น่ารัก น่าคบ นี่ คนเกิดวันที่ 13 นะ น่ารักแล้วก็น่าคบด้วย คนเกิดวันที่ 14 น่าทะนุถนอม นี่ คนเกิดวันที่ 15 เห็นง่าย รู้จักยาก เนี่ย เห็นง่าย รู้จักยาก ได้กึ่งเดือนแล้วเนอะ คนเกิดวันที่ 15 นะ ต่อไปวันที่ 16 ไม่ลุ่มหลงอะไรง่ายๆ เนอะ มันเจอไผง่ายๆ เนี่ย คนเกิดวันที่ 16 นี่นะ เนาะ คนเกิดวันที่ 17 สมบูรณ์แบบทุกอย่าง นี่ เกิดวันที่ 17 นะ หลง เกิดวันหยัง คนเกิดวันที่ 18 ตี้ปรึกษาผู้เคร่งครัด เนี่ย เป๋นตี้ปรึกษาผู้เคร่งครัด คนเกิดวันที่ 19 นะ เปี่ยมด้วยกำลังภายใน เปี่ยมด้วยกำลังภายใน คนเกิดวันที่ 20 เนี่ย ตุ๊ลุงเกิดวันที่ 20 แล้ว พอท่านเป๋นจังหวะ เป๋นจะเป๋นเลขหยัง คนเกิดวันที่ 20 ตุ๊ลุงเกิดวันที่ 20 เอา เป๋นเจ้าอารมณ์ อารมณ์เหมือนใบไม้อ่อนไหว เชื่อคนง่าย โอ้ ไทยแท้เนอะ แต่น่ารัก อันนี้ โอ้ ยังแควนหน่อย แปลว่าอารมณ์เหมือนใบไม้ เหมือนใบไม้ไหวว่ะ แต่น่ารัก แต้มแต้วนี่ ต่อไปคนเกิดวันที่ 21 ลง นุ่มนวล เจ้าเสน่ห์ แหม 21 นะ 22 แล้วคนเกิดวันที่ 22 คงเส้นคงวา นี่ตรงไปตรงมาเด้อ นี่นะ ไม่เข้าใครออกใคร คนเกิดวันที่ 23 ปิยมหาราช เป็นตัวของตัวเอง คือความมั่นใจ นี่ นี่นะ คนเกิดวันที่ 24 มีน้ำใจไมตรี ดู 24 ก็จัดเน้นนะ มีน้ำใจไมตรี คนเกิดวันที่ 25 รวงข้าวที่มีเมล็ดมาก เนี่ย ฮวงข้าวตั้งนี่มันอ่อนน้อมนะ ศรัทธา เม็ดข้าวลีบนี่มันจะตั้ง ถ้าเม็ดข้าวเต่งนะ มันจะอ่อนน้อม อ่อนไหว แล้วก็อ่อนน้อมนะ อ่อนน้อมถ่อมตนนะ คนเกิดวันที่ 26 สุขุมมองไกล เนี่ย สุขุมนะ มีจิตใจสุขุม ผ่อไกล ผ่อโลกในแง่ดี คนเกิดวันที่ 27 ซื่อสัตย์ยุติธรรมประจำใจ ปุตตัวนี่สำเร็จเนอะ 27 นี่นะ คนเกิดวันที่ 28 เนาะ เลื่อยๆ มาเรียงๆ แปลว่าจังเนาะ นี่นะ เปิ้นนึกเข้าใจ โอ้ ฝนตกแล้วนะหลวงเนาะ อ้าว คนเกิดวันที่ 29 ใครรัก แต่รักใครไม่แปรเปลี่ยน ไม่แปรผัน ไม่ผันแปร โธ่ อันนี้ฮักจริงนะ รักจริงหวังแต่ง คนเกิดวันที่ 30 นะ ขี้ใจน้อย ขี้ใจน้อยอะ เกิด 30 อะ เอ๊ะ ไผบอกฮะ 30 อาจารย์สมหวังคุณนั่นแหละนะ ขี้ใจน้อยก็ คนเกิดวันที่ 31 นะ ต้องการกำลังใจ นี่ เปิ้นว่าลองกึ๊ดผ่อแล้วมันเหมือนจั่งตี้เปิ้นว่า เอ๋ยนะ มันก็ไปเหมือนเนาะ ไปแน่ ไปนั่นเนี่ย เอาหัวโมนนั่นนะหลวงเนอะ หัวโมน โอ้ กันไปกู้ผ้ามาก็เป๊ะมากับฝนตกลำเจ้า พี่น้องตะดอยสะเก็ดเปิ้นโทรมา ฝนตกขนาดอะ ดอยสะเก็ดอะ ตอนนี้ก็เริ่มตกแล้วเนอะ พักคืนของเจ้า พี่น้องดอยสะเก็ดอะ ฝนตกขนาด เอาละ ตอนนี้ไปจะว่าถึงวันเกิดนะ ศรัทธา คนที่เกิดเดือนนะ เป็นเดือน ก็คือหมายความว่าใผเกิดเดือนมกรา กุมภา มีนา เมษา เอ๊ะกะนะ บุคคลใดที่เกิดเดือนมกรา เปิ้นว่าเป็นคนมีความคิดรอบคอบดีมาก ความคิดมาก รอบคอบคิดมาก ชอบสะสม แล้วก็ประหยัด ประหยัด ทะเยอทะยาน เนี่ย ชอบเอาชนะ อดทน ชอบเอาชนะ อดทน เชื่อมั่นในตัวเอง เนี่ย ไม่หงุดหงิด เนี่ย เจ้าระเบียบ เนี่ย อี้นะ ขนาดเดือนแรกนะ มกราเนาะ ต่อไปเดือนที่สอง กุมภา ใผตี้เกิดกุมภาฟังตางนี้นะ เป็นบุคคลที่ร่าเริงนะ เพื่อนเยอะแยะ แต่เพื่อนแท้น้อยเนี่ย แล้วก็ชอบยิ้มแย้มแจ่มใส ชอบทำให้คนอื่นมีความสุข จางอู้จางจ๋าตี๋หน้าเก่ง ว่าหั้นเปิ้นว่า เป็นคน เป็นตัวของตัวเองสูง เป็นตัวเองสูง ชอบอิสระเนี่ย แต่เอาแต่ใจเนี่ย อันนี้กุมภา ต่อไปเดือนมีนา ใผเกิดเดือนมีนาฟังตางนี้ ชอบหันใจคนอื่นเนอะ เนี่ย มีใจอบอ้อมอารี เข้าใจ เข้ากับคนง่าย เกยคนโวย ปรับตัวได้ดี ขี้เหงาอะนะ อ่อนไหวง่าย ขี้หงุดหงิด บางทีก็เจ้าอารมณ์แปรปรวน เปิ้นว่าปากร้ายบ้าง แต่รักคนง่าย ขี้ลืม ขี้ลืมนิดหน่อย นี่ก็มีนา ต่อไปเมษาเนอะ เมษา ใผเกิดเดือนเมษา เดือนปีใหม่สงกรานต์ ก็เป๋นอย่างอี้เนอะ เป๋นนิสัยเหมือนเด็กว่ะนะ อยากฮู้ อยากหัน เบื่อง่าย ก้าได้ก้าเส จู้จี้ ไม่ชอบเอาใจใคร ชอบอิสระ หึง แล้วก็หึงและหวงคนรัก ขี้โมโหหงุดหงิดง่าย อันนี้ไปทั้งแบบเนี่ย เกิดว่าได้แต๊หลวง ต่อไปคนที่เกิดเดือนพฤษภาคม เนี่ย เดือนพฤษภานะ ทำเพื่อคนอื่น เนี่ย อดทน ดื้อรั้น นิ่งๆ เนี่ย ก็คือเป็นคนดื้อรั้นนิ่งๆ บ่ค่อยแสดงออก โขดยากแต่ก็โขดนาน เนี่ย ถ้าโขดเกตมานะ โขดนานตวย แล้วก็ฮักสร้าง ฮักงาม ฮักสวยฮักงาม ประหยัดเนอะ อ่อนไหวต่อความฮัก ฮักแล้วทุ่มเทมากทุกอย่าง เนี่ย อันนี้เป็นเดือนเมษา ต่อดะ เดือนพฤษภากันเนาะ ต่อไปเป็นเดือนมิถุนา นะ ใผตี้เกิดเดือนมิถุนาฟัง เป็นคนฉลาดมากว่า คิดอะไรเร็วกว่าชาวบ้าน ดู ชอบคิด ชอบพูด ชอบเขียน มีหยังเข้ามาสองอย่างนี่นะ มีอะไรเข้ามาสองอย่างเสมอ มีหยัง แก้ปัญหาเก่ง ชอบเปลี่ยนแปลง เป็นคนตรงแล้วก็เอาแต่ใจหน่อย ขึ้นไม่ห่อยหน่อยนะ แล้วต่อไปคนเกิดกรกฎาคมเนอะ คนที่เกิดกรกฎาคมอ่อนไหวต่อความฮู้สึก บ่ไว้ใจ๋ใผ ฮักครอบครัว ชอบอยู่บ้านเนาะ ข้างนอกดูแข็งกร้าว แต่ตังในบ่ใจ๋ แล้วก็อดทน ชอบใส่ใจ๋คนอื่น เนี่ย ชอบช่วยเหลือ ชอบช่วยเหลือคนอื่น แน่ นี่ก็ดีไปนะ ต่อไปเป๋นเดือนสิงหาเด้อ สิงหาคม เป็นคนที่เกิดมาเดือนสิงหานี่เป็นคนฉลาดปราดเปรื่อง แล้วก็แต่หยิ่งในศักดิ์ศรี บ่ยอมซอ บ่ยอมใครง่ายๆ เนอะ นี่นะ ชอบเป๋นผู้นำ นี่ ชอบเป๋นปอหลวงกำนันเนี่ยเนาะ ชอบอิสระ เจือมั่นในตัวเอง แล้วก็ขี้หงุดหงิด ใจ๋ฮ้อน แต่ว่าจริงจังกับชีวิต หาเงินง่าย จ่ายเงินเก่ง โอ้โห หาเงินง่าย จ่ายเงินเก่ง ต่อไปหลวง คนที่เกิดเดือนกันยายนฟังทางนี้ เป็นคนที่มีเสน่ห์ว่ะ เนี่ย เอาแต่ใจ๋ เอาใจ๋ยากนะ ผีเข้าผีออก ผีเข้าผีออกว่าลุง อันนี้ว่าไปตามนั้นเลยนะ ผีเข้าผีออก สอบนะโมเนี่ย จุกจิกหักไผต้องใจ๊เวลา ขยันทำมาหากิน ประหยัดช่างพูด รักใครรักจริง นี่ ดีกำลุนเลยเนาะ หักไผก็หักแต๊ ต่อไปคนที่เกิดเดือนตุลาคม เนี่ย เดือนเนี่ยนะ เดือนตุลาเนี่ยนะ เปิ้นว่าเป็นสุภาพ เป็นคนที่มีสุขภาพสะอาด น่าฮัก โน้มน้าวจิตใจคนอื่นได้ดีนักแล เป็นคนตรง มีเสน่ห์ รักสวยรักงาม สนุกสนาน เปิ้นว่าฮักง่าย หน่ายเร็ว ดื้ออีโล ก้าวร้าว อารมณ์ขึ้นขึ้นลงลง นี่ มันก็มีดีในตัวนะ ศรัทธาเนาะ ต่อไปไผตี้เกิดเดือนพฤศจิกายน เป็นคนที่ลึกลับเนี่ย ไม่สนิทจริง จะไม่เล่าเรื่องเบื้องหลังให้ใครฟังเป็นอันขาด นี่ เก็บความรู้สึกได้ดี มีใจ แปลว่าไว้ใจคนยากนะ เก็บความรู้สึกได้เก่ง ไว้โตประชดเก่ง แล้วก็พูดแรง ขี้งอน เอาแต่ใจ เอาแต่ใจ อันนี้ก็ไปทั้งอย่างหนึ่ง สุดท้ายเดือนธันวาคมนะ เป็นคนที่ชอบออกบ้านออกจอง เปิ้นว่าเป็นคนที่ชอบออกนอกบ้าน มักโจคดี มักโจคดี เรื่องเงิน อารมณ์ดี ขี้เล่น เนี่ย ชอบอู้ ชอบพูดนะ หื้อคำปรึกษาได้ดีอะนะ ฉลาดรอบคอบ แก้ไขปัญหาเก่ง จริงใจ ไม่ชอบแฟนขี้งก จบ ศรัทธาญาติโยม ฟังเอาม่วนนะ ตุ๊ลุงจะเป็นหมอดูหมอเดาอย่างนั้นนะ อันนี้เปิ้นส่งมาเนาะ ขอบคุณพี่หนานพลเนอะ เปิ้นส่งมาก็ อันนี้ก็ว่าไป เนี่ย ฟังเอาม่วน ฟังเอางันนะ ศรัทธาญาติโยมทั้งหลาย โอ้ มืดมาติ๊กๆ เนี่ย ก็ว่ามันจะย่างแล้วก็อีก ก็เป็นว่ามาอีกก็จับรางวัลแล้วกันเนาะ 4 โมงปลายแล้วนี่ 4 โมงปลายแล้ว เอา ต่อไปตุ๊ลุงจะได้เล่าอันนี้กันเด้อ การเดินทางของชีวิตเนี่ยเป็นยังไง ฟังไปสบายสบาย ไปถือเป็นจริงเป็นจังนะลุงเนอะ ไปถือเป็นจริงเป็นจัง ตุ๊ลุงนี่มันสอบอย่างเดียวนะ คือว่ามันสอบดูมือนะ มันจะคือมันว่า ปีนี้นี่ดวงจะตกเนอะ มันไม่กี่กัว มันชอบดูดวง มันชอบเนี้ย ต่อไป ศรัทธา เอานี้ก่อนเนาะ การเดินทาง ชีวิตคือการเดินทางนะฮะ นะ แปลว่าวันเวลาที่ผ่านมาเนี่ย เฮาเดินทางมาโดยตลอดเนอะลุงเนอะ บางทีนี่เฮาก็ไปทั่วจังหวัด ทั่วประเทศ บางทีก็ทั่วโลกนะ แล้วแต่เงินแต่ทองไผมี บางทีก็ชอบไปตางบก ไปตางน้ำ ไปตางหนอากาศ แต่บางทีเฮาก็ชอบไปแอ่วน้ำตกนี่ บ่เดินไปมื้อหนึ่งอันตราย น้ำหนักเนอะ น้ำหนัก ก่อนน้ำตกแม่สามี เดี๋ยวมีหมดแล้วนะ ไปน้ำตกพ่อง ไปหาดทรายพ่อง ไปแอ่วภูเขาดอยกานี่ หรือว่าไปเข้าไปตางชมธรรมชาติ สิ่งหนึ่งที่เฮาหลีกเลี่ยงบ่ได้ก็คือการเดินทาง คือระวังอันตรายประสบอุบัติเหตุนะ อุบัติเหตุเนี่ยมีสองอย่างเนี่ย คือหนึ่ง ความประมาทในตนเองเฮาเนี่ย แล้วก็สอง ผู้อื่นประมาทเนี่ย รถนี่นะ เฮาขับมันไปนะ เฮาต้องบังคับมันหื้อได้ เฮาต้องระวังตึงหังเฮาตึงหังเปิ้นน่ะนะ เนี่ย ซ้ำเตอเฮาขับไปดีๆ แต๊ๆ นะ เขามาจุนขี้ข้างเฮา กุ่นเฮาบ่ไงอะ มันมีเนาะ ศรัทธาเนาะ รถบางยี่ห้อ เฮอบินก้ามสังกาเนี่ยนะ มันก็มีของป้องกันนิรภัยในตั๋วเปิ้นนะ อย่างรถที่เปิ้นแปลงๆ รถเบนซ์ รถหยังอี้นะ เวลาจุนปุ๊บนะ เปิ้นมีถุงลมนะ ศรัทธา ถุงลมผงปองนี่นะ ถุงลมมากั้งไว้เนี่ย ถึงอย่างนั้นก็อุบัติเหตุก็ยังหลีกเลี่ยงบ่ได้เตอนะ อุบัติเหตุแต่ละครั้งก็เสียเลือดเสียเนื้อเสียน้ำตา ความสูญเสียที่เกิดขึ้นนะ ประเทศที่เปิ้นเจริญแล้ว อุบัติเหตุก็บ่ค่อยมีนักนะ ประเทศตี้ด้อยพัฒนาก็จะมีนักอยู่ อย่างประเทศเฮานี่ก็อุบัติเหตุนี่บ่อยครั้งนะ มีนักอี้นะ เปิ้นว่านะ การจราจรตางรถตางลานี่เฮาต้องระมัดระวัง เมื่อว่าเฮา เหมือนเฮามองอะนะ เปิ้นว่ากำ กาของคุณอยู่ตี้ผลของงานว่ะ ชีวิตเฮานี่มีกาเพราะงานตี้เฮาทำมานี่ เฮาส่วนมากชอบผลงานคือเงิน แต่งานจริงๆ บ่ใค่ชอบกั๋น เฮาชอบผลแต่บ่ชอบสร้างเหตุว่ะนะ ชีวิตก็คือการทำงาน ถ้าบ่ทำงานชีวิตของเฮาก็ไร้กาเนี่ย คนขยันในทางตี้ถูกตี้ชอบก็ชอบนะ แต่คนขี้คร้านไผๆ ก็รังเกียจ คนขี้คร้านนี่ไผก็บ่ชอบต้องการ ร่างกายของคนเฮา ตี้แท้จริงแล้วก็ทำงานบ่หยุดบ่ยั้ง ถ้าว่าร่างกายเฮาหยุดทำงาน ก็คือเฮาก็อยู่บ่ได้ เฮาก็ต๋ายนะ หยังพ่องทำงานอะ ก็หัวใจ๋ดูเต้นอยู่หั้นตลอด เฮาหลับมันยังเต้นอยู่นะ ก็มันหยุดเต้น เฮาก็ไปอยู่ได้เนาะ ศรัทธาเนาะ มันก็สูบฉีดเลือดไปต๋ามเส้นเลือดต่างๆ หัวใจ๋นี่มันปั๊มหั้นตลอดนะ ปี๋หนึ่งๆ นี่เฮาหยุดจริงๆ นะ หยุดทำงานเนี่ย หยุดเยียะก๋านเนี่ยก็ไม่ต่ำกว่า 150 วัน ใน 365 วันเนี่ย ดู เฮาก็ย่างจ๋นมึนเหมือนกั๋นนะ เพราะว่าทุกคนนี่ต้องทำงาน บ้านเมืองของเฮาก็จึงเจริญมาปานนี้ เพราะทุกคนทำงาน ฐานะของเฮา คนของเฮาก็เจริญมาถึงปานนี้เนาะ และประวัติตางเดินของชีวิตมีมากมายหลายตางตี้จะเดิน จุ่งเลือกเดินทางชีวิตตี้จะทำหื้อชีวิตของเฮาราบรื่นแล้วก็มีความสุขว่านะ แล้วก็แหมอย่างนึ่งเปิ้นว่านะหลวง ตางเดิน เดินตางเขา เดินตางตึงวันนะ เดินตางจากหยัง จากเด็กละอ่อน ละอ่อนน้อยนะ จ๋นเถิงหนุ่ม แล้วก็จ๋นเฒ่าแก่ชรา อันนี้ก็การเดินทางชีวิตอะ เดินทางมาตั้งแต่แรกเกิดเนาะ จ๋นเป๋นเด็ก เตียวไปเตียวมา ฮ่ำเฮียนศึกษา จ๋นเถิงก๋างวัยก๋างคน แล้วก็จ๋นเถิงเฒ่าแก่ชรานะ อันนี้ก็การเดินทางแห่งชีวิต แหมอย่างนึ่ง เพราะว่าเดินตางจากเกิดจ๋นเถิงต๋าย ดู นะ จากเกิดจ๋นเถิงต๋าย เพราะว่าการชีวิตเหมือน แล้วก็การเดินตางจากปุถุชนจ๋นเถิงอริยชน นี่ แล้วก็การเดินทางจากสู่ภพ จากภูมิสู่ภูมิเนี่ย จากภพสู่ภพ จากภูมิสู่ภูมิ แล้วก็เดินทางจากบาปสู่บุญเนี่ย เดินทางจากมิจฉาทิฏฐินะ คือหันผิด แล้วก็สู่สัมมาทิฏฐิเนี่ย คือหันถูกนะ สุดท้าย เดินทางจากโง่สู่ฉลาด อันนี้นะ เปิ้นก็เขียนบอกมาจะนี่เนาะ ศรัทธาญาติโยมก็เล่าสู่จู้กั๋นฟังเนอะ ชีวิตเหมือนการเดินทาง เรือนร่างเหมือนศาลาที่อยู่ที่อาศัย ถ้าว่าศาลาลุปังไป เฮาก็อยู่บ่ได้นะ ร่างกายของเฮาก็เฉกเช่นเดียวกั๋น เวลาว่ามันทะลุปุปัง เฮือนเฮาอยู่บ่ได้ มันโผะ นี่นะ จิตใจ๋เฮาก็แล่นออกจากร่างกาย ก็คือไปสู่ภพภูมิใหม่นั่นเอง เหมือนในธรรมเจ้านะ เฮาอยู่บ่ได้ เฮาก็ไป ศรัทธา บางเตื้อบางทีนี่ก็เฮาก็เจ็บป่วยเมื่อยไข้บ่สางสักอย่าง เหมือนกับพระเดชพระคุณหลวง ท่านเจ้าคุณเปิ้นเตสน์แต่ว่าเนี่ยเนาะ พระเดชพระคุณหลวงปู่เนี่ย เปิ้นฮู้ในวาระจิตของตั๋วเก่าตี้จะได้มรณภาพนะ หลวงปู่ทองนี่เปิ้นเป๋นผู้ตี้มีบุญ แต่ปี๋ตี้เปิ้นจะมรณภาพนี่ เปิ้นก็ไล่ตานน่ะ ตานกฐินอย่างเอี้ย ศรัทธาญาติโยม วันหนึ่งไปสองรอบ สองรอบนะ ไปตานต๋อนพักเจ๊าก็ไป พักบ่ายก็ไป ไล่ตานองค์กฐินเนี่ย เปิ้นเหมือนฮู้โต ศรัทธาญาติโยม แต่เปิ้นคนบุญแต๊ๆ นะ บ่เจ็บป่วยเมื่อยไข้ บ่ได้ไปทะลงตุ๊กข์ ไปอย่างสบาย อย่างสงบ อาการอันสงบ ไม่ทุกขเวทนานะ บ่ได้ล้มหมอนตอนเสื่อ บ่ได้นอนโฮงยุกโฮงยานมึน นี่นะ อันนี้เป๋นคนมีบุญ แต่หายากแต๊ๆ ศรัทธาญาติโยม แต่บางเตื้อบางทีนี่ ครูบาอาจารย์นี่ สะเตื้อก็ โอ้ย เขวิบากนะ เขวิบากกามหยังอะ อันตุ๊ปี้แดงเนาะ ตุ๊ปี้แดงนี่เปิ้นอยู่อันวัดเหล่ายาว บ้านเหนือ เหล่ายาวเหนือ อันเป๋นอะไรเส เปิ้นเขวิบาก เขวิบากอยู่ วิบากเปิ้นเสงเนี่ยนะ เพราะอย่างเหมือนเปิ้นว่าเนี่ย ถ้าว่าวิบากเสงเนี่ยนะ คนเฮาสะเตื้อก็ โอ้ บึดก็อดธรรมนั้นไปเตศน์ บึดก็ตานโข เนี่ย ตานธรรมกุมารพังลอน่ะ ตานธรรมมหาวิบากลอ อันนั้นเปิ้นตานได้ก็แห้ว ก็หื้อยังปิ้น อย่าหื้อเปิ้นเสงวิบาก เปิ้นว่า ตุ๊ปี้แดงว่านะ อันนี้ก็แล้วแต่ไผแต่มันตี้จะกึ๊ดเนาะ ศรัทธาเนาะ อันนี้ก็วิบากไผมัน บางคนก็ไปง่ายอะ การตี้ว่าเฮาเจ็บป่วยเมื่อยไข้ เอาอันนี้มาว่าเกิน ตุ๊ไปอู้นักอะ นิทานสักเรื่องสองเรื่องเนาะ มันจะยาวเหมือนกั๋นนะ นิทานแสน ทุติยปาลยิกชาดก หรือว่าบุญบารมี นี่ เปิ้นจะหื้อ ณ เชตวันวิหารเด้อ ข้างเมือ มีปาลยินี่นะ คือว่าเป๋นคนเนี่ยนะ ปริพาชก ปริพาชกก็คือคนนักบวชนอกศาสนาเนาะ ผู้หนึ่งนะ เปิ้นจะมาลองปัญญากับพระพุทธเจ้า เมื่อว่ามาได้ยินนะ จะมาลองภูมิกับพระพุทธเจ้า แต่ว่าเมื่อมาถึงตี้แล้วเนาะ แต่เมื่อว่าได้ยินพระสุรเสียง ก็เกิดความโกลัว จึงหนีไปเสียก่อน จะได้ลองปัญญา พระพุทธเจ้าเปิ้นก็ตรัสชาดกเรื่องนี้ เปื้อแก้เหตุ มีความว่า ในอดีตเนอะ พระตถาคตของเฮาในเสวยพระชาติเป๋นพระเจ้าพรหมทัตราชา ผู้ครองเมืองปาราณสี มีวันครั้งหนึ่งเนี่ย พระราชาผู้ครองแคว้นคันธารราชนะ เป๋นผู้ตี้อวดดีทะนงในตน ว่าเหนือผู้อื่น เหนือผู้อื่นหมดอะ เก่งกล้าสามารถนี่นะ หยิ่งผยอง จึงยกทัพมาเนี่ย ประชิดเมืองปาราณสีกะ เปื้อจะมาแสดงแสนยานุภาพ มาแสดงแสนยานุภาพ ครั้นพระเจ้าพรหมทัตเนอะ เปิ้นฮู้ว่าข้าศึกมาประชิดแล้วนะ ก็ขึ้นไปบนกำแพงปู้นน่ะ กำแพงเมืองนะ เปื้อบัญชาการรบเองนะ พระราชาจากแคว้นคันธราช หันพระพักตร์ของพระเจ้าพรหมทัตนะ หันอันสุกเป่งวะ สุกเป่งมีรัศมีส่องประกาย เกิดความกลัวขึ้นมาทันที ดู ยังบ่ได้สู้ด้วยนะ จึงถอยทัพกลับเมืองนะ เลิกเป๋นคนอวดดี นับตั้งแต่หั้นมาก็บ่กล้ามาตี้เมืองปาราณสีแถมซ้ำเนี่ย ในกาลต่อมาพระราชาแห่งแคว้นคันธารราชนั่นก็คือปริพาชกผู้อีกรูปหนึ่งนะ และก็ส่วนว่าพระเจ้าพรหมทัตนั่นก็คือพระตถาคตนะ ข้อคิดเตือนใจอันนี้ก็คือ ผู้เป็นบัณฑิตย่อมไม่อวดตน นี่ คือว่าศรัทธาญาติโยม หลวงพ่อนะบอกหื้อตุ๊ลุงนะ หลวงพ่อพระครูสาธุกิจจานันท์ เปิ้นว่า ตุ๊ลุงหลวงพ่อน้ำต้นเนาะ นะ บ่าน้ำก็ดีเต๊อะนะ ถ้าน้ำมันบ่เต็มเขย่ามันตึงดังขนาดไหนนะ เนี่ย ถ้าน้ำมันเต็มเขย่าตี้ไหนมันตึงบ่ดัง คนวักเนี่ยเปิ้นตึงอวด เปิ้นว่านะ เอา แถมเรื่องหนึ่งศรัทธาญาติโยม ปลายิกชาดก ปลายิกชาดกก็คือพระราชาขี้ขลาด เนาะ ก็คล้ายๆ กั๋นนะโยมนะ นี่นะ คล้ายๆ กั๋น แต่ว่าเปลี่ยนจื้อเลย เปิ้นก็บอกว่า ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปิ้นแก้เหตุตี้ปริพาชกนะ อวดดีคิดจะลองประลองพระองค์ ความว่า ในอดีตพระเจ้าพรหมทัตพระราชา ผู้ครองเมืองปาราณสี พระตถาคตเปิ้นเสวยพระชาติเป๋นพระราชาครองเมืองตักกศิลา ครั้งหนึ่งพระเจ้าพรหมทัตนะก็เป๋นผู้ตี้อวดดีนะเหมาะนะ ต้องการจะประกาศศักดาเหนือผู้อื่น จึงยกทัพไปตี้เมืองตักกศิลา เมื่อไปถึงตี้ปากประตู๋ หยุดพักอยู่ตี้หน้าซุ้มประตู๋เมืองว่ะ เอา มาหันประตู๋เมืองใหญ่โตละโหฐาน ด้วยงามวิจิตรบรรจงงดงามสะปานนี่เนาะ พระเจ้าพรหมทัตทอดพระเนตร ผ่อแล้วก็เกิดความโก๋ขึ้นมาทันที ดู ขนาดซุ้มประตู๋งามขนาดนี้ ในวัดจะสะอาดขนาดไหนอะเนาะ ในวังจะขนาดไหน หันแล้วเพียงแค่ซุ้มประตู๋นะ ยังดูแข็งแรงใหญ่โตขนาดปานชะนี้ กำแพงเมืองแล้วก็ตี้ประทับของพระราชา จะแข็งแรงจะงดงามสักเพียงใด จึงท้อนะ แล้วก็ถอยหมดมานะนะ ถอยหมดมานะ ละทิฏฐิหมด แล้วก็จึงยกทัพถอยกลับไปสู่บ้านเมืองของตน โดยบ่ได้ตี๋ชิงหยังสักอย่างจากเมืองตักกศิลา จุนสิ้นอายุขัย นี่ ในกาลต่อมาพระเจ้าพรหมทัตนั้นก็คือปารายิกปริพาชก แล้วก็ส่วนพระราชานั้นก็คือ พระราชาตี้ครองเมืองตักกศิลานั้นก็คือองค์ตถาคต ข้อคิดตอนเตือนใจ ข้อคิดเตือนใจครั้งนี้เปิ้นก็บอกว่า ผู้มีความฮู้ที่แท้จริงมักจะบ่อวดกับไผ นี่ น้ำตุ่น น้ำติ๋มตุ่นเนาะ มันตึงดังนะ แต่ว่าน้ำบ่ติ๋มตุ่นมันตึงดัง คืออวดฮู้อวดหลัก มันมีหั้นหมดอะนะ อย่างฟ้าฮ้องไอ้กะ มันฮ้องบ่ได้นะ มันฮ้องบ่ได้แหละ ฝนมันตก เปิ้นว่าอย่างคนเฒ่าว่า เปิ้นว่า ฟ้าฮ้องก่อนฝนตกนะ คนขี้อู้มันมีเงิน แต๊ๆ เนอะ มืดมาติ๊กๆ เนี่ย อันนี้มันอย่างว่าเนอะ ฝนมันถ้าจะตกก็เด้อ มันมีฟ้าฮ้องนะ ถ้าจะเอาอยู่เนอะ ปิ้นตาอินดูแต๊ๆ ศรัทธาเอ้ย มันยังบ่ยั้งให้พ่องแต๊ เฮาอยู่บนดอยบนหยังบนบกนี่ เฮาก็ว่าดีนะ ตังหนองหล่องหนึ่งเปิ้นว่า โปโต บ้านไหนเมืองไหนก็ ปิ้นเดือนสองเดือนน่ะ น้ำท่วมซ้ำซากอะ มันนานแห้งก็มีนะ ศรัทธา เติมมันปิ้นอ่างอะ เปิ้นปิ้นอ่างกะดาษมันก็นานแห้ง มันเขตนะ ศรัทธา คนเฮาเนี่ยเยียะหยังก็บ่ได้อะนะ เขตเนอะ ศรัทธา พวกก็เลี้ยงโฮงตานกั๋นไปตึงวันตึงวันเนี่ยเนาะ โอ้ ขอปิ้นก๋ำลังใจ๋เหียเนอะ ศรัทธาตี้เปิ้นแจ้น้ำ น้ำท่วมซ้ำซากมากมาย แล้วก็หลายมื้อ คันเฮาอยู่ใก้นี่มัน ถ้าน้ำไหลนะ ก็ง่าย ก็มันแห้งโวยเนาะ แต่เจ้าตุ๊ลุงหันคลิปวัดวังสิงห์คำนะ ในครูบาในวังนะ โอ้ย ปิ้นดีอินดูแต๊ๆ แจ้นลุ่มในนี้เข้าขึ้นถึงหมดอะนะ น้ำบ่ได้ถึงนาก็นี่ โอ้ ปิ้นดีอินดูแต๊ๆ เอี้ยนเนาะ ศรัทธา เนี่ยมันปิ้นผลกระทบตึงในบ้านตึงในวัดนะ อันน้ำท่วมน้ำนองเนี่ยนะ ศรัทธาเนาะ ฉะนั้นก็ปิ้นหยัง อันนี้เปิ้นน้ำไหลนี่มันก็จะแห้งโวยเนาะ มันระบายโวย ซ้ำตี้เนี่ย วัดวาอารามเนี่ยมันน้ำนองนะ ก่อนเนี่ยสมัยครูบาโดงนะ ถ้าน้ำนองนะ ตี้วังกู่นี่นะ ป๋าในวัดอะ ลืมๆ ลำๆ แต่น้ำแห้งหลายนะ มันในป๋ามันมาจากอันน้ำปิงเนาะ อันนี้ก็ฝากฟังไว้เนาะ ก็ประกาศนำกำนะ ศรัทธาญาติโยมตังหลาย วันตี้ 12 ตุลาเนอะ ก็ตี้สำนักสงฆ์ ตี้พักสงฆ์มณฑาทิพย์ เหล่าเป่านี่เปิ้นก็จะมีงานตอดกฐิน แล้วก็วางศิลาฤกษ์ไปตอกไม้ ศิลาฤกษ์ตวยกั๋นเนอะ ตอกไม้มงคลตวยกั๋น วันตี้ 12 ตอนบ่ายนะ แล้วก็เปิ้นจะตอดกฐินโดยเฉพาะก็ตังครูบาอาจารย์เปิ้นก็จะมากั๋น เป๋นหลักสำคัญก็มีเมตตาบารมีธรรมอาจารย์พระครูกัลยาณปราโมทย์ ท่านพระครูอภิวัฒนวิกรม ตุ๊ปี้น้อยด้วยนะ ตุ๊ปี้สุพจน์จากวัดฮ่องกอโมงโตย ตุ๊ปี้กายด้วยเนอะ ตุ๊ปี้กายก็วัดต่อเรือนะ ต่อเรือแม่แจ่มปู้นนา แล้วก็ต้านพระอธิการนิวัฒน์โชติปาโลโตยนะ วัดหนองหอก อันนี้เปิ้นเจ้าของพื้นที่โดย เปิ้นเป๋นคนบ้านเกิด น้ำเกิดหินเกิดตี้หั้นนะ แล้วเปิ้นก็ไปปิดตุรงสมภารเจ้าวัดนะ เปิ้นก็จะมาลม ระดมกั๋นนะ จ้วยกั๋นนะ ว่าเปิ้นจะมีวางศิลาฤกษ์ แล้วก็ตอดกฐินโตยในวันตี้ 12 11 นี่ก็มีละนะ ก็ตี้อย่างตี้ประกาศไปเนอะ 13 ก็ไปปะกั๋นตี้วัดนะ ปุณเนอร์สันตอ ทุ่งเศรษฐี ตี้เวียงป่าเป้า อันนั้นเปิ้นจะฉลองละ มีโหวัดโตย มีสวดมนต์ตันโตยนะ เสกซ่อมย่อมยศนะ ตี้ไขต๋าพระเจ้ายกแตนขึ้นพระนะ ว่ายกแตนขึ้นพระสมบัติ ยกพระขึ้นแตน แล้วก็จะมีโฮงตานอย่างโตย ตานห้องน้ำห้องสุขา โอ้ หลายอย่างเนอะ ศรัทธาเนอะ ฉะนั้นก็เลยประกาศบอกเอิ้นเจิญจวนนะ ศรัทธา คืนสีขาวเฮาไปโฮมกิ๋นโฮมตานด้วยกั๋นเนอะ นะ เอาแล้ว ตอนนี้ไปจะเปลี่ยนบรรยากาศ ศรัทธาว่าแป๋งใจ๋หาเนาะ โทรหลายหน่อยนึงอี้นะ ก็ตุ๊ลุงก็จะโทรเปิดสายหื้อหลายหน่อยนะ ถ้าโทรมาก็ แต่เจ๊าก็มีแม่บัวพัด กุหลัน ต้นซ่าน เมืองฝาง แม่จันทร์ศรี สุขา แจ่งโหลิ้น ยายพร ล่องวัวแดง แม่พันธุ์ ป่าบง เวียงฝาง แม่มะลิวัลย์ พิเคราะห์งาน จากบ้านคาย เอิ้นไปนำ น้ำเมืองเด้อ น้ำเมือง หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญนะ เปิ้นฟังเทศน์ฟังธรรมก็ประทับใจ๋ ถวายท่านมหาเป๋นหมื่น แม่บุญพิน อ่ำคด จากโรงพยาบาลลานนา ป่าติ้ว แม่ริม แล้วก็หลวงพ่อกฤษ จากปางโม่นะ เดินเจ้าได้แปดสาย ตอนนี้ไป ใผจะโทรมาก็โทรมาเนอะ เช็คคืนเช็คสายนะ 089 955 6506 มันจังแผ่วปายเนอะ ศรัทธาเนอะ การแผ่วปายตี้ไหนก็ตุ๊ลุงก็จะหยอบยั้งไปนะ ในวันตี้ 11 ก็เจิญเนอะ ศรัทธาไปโฮมตักบาตรเทโวกั๋นนะ คณะสงฆ์ตำบลเกตการามโตยเนอะ ตี้วัดเกตการาม หลวงพ่อเปิ้นก็จะจัดขึ้นมานะ พระสงฆ์ 29 รูป มีผักไม้ มีข้าวสารอาหารแห้งก็ไปนะ วัดพระพุทธบาทตากผ้า ดูหลายตี้เนอะนะ วัดพระธาตุดอยน้อย วัดอันฝายหิน เจริญปอน โล นมัสการลูกลุง อันแม่หยังก่อ แม่ทองฟัง แต่แม่ทองเนาะ แม่ทองสันป่าแดงเนาะ เจ้า สันป่าแดงฝางเนาะ เจ้า สันป่าแดงฝาง ชัดเจนดีเนาะแม่แดง แม่ทอง ฮะ ชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ ดีกะ ดีกะ ยินดีหลายๆ เด้อ โอ้ ฝนตกอะ มันตกกะ ตกแต่ขนาดเดียว โอ้ ดีกะ ดีกะ มันแห้งไอ้พองเนาะ เจ้า ดินมันยาวไอ้พอง วันนั้นก็ตุ๊เจ้าเผลิดไปหลายตุนน่ะ พุทโธ ขนาดเป๋นพระครูเปิ้นก็ยังเผลิดน่ะ เฮ้ย ก็ยี่อี้เนาะ ขนาดเป๋นพระครูแต๊ๆ นะ ไอ้เนาะ มันมืดเนาะ มันเป๋นน้ำ มันเป๋นไข้ครูอ่ะ มันมืน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า อ๋อ อันนี้แม่สาวรักษ์เนาะ แดดออกซะแล้วเจ้าตุ๊ลุง โอ้ ถ้าดำมีแล้ว อันน่ะดีแล้ว ดีแล้ว เจ้า เหมือนตี้ตุ๊ลุงว่านะเจ้า มืดตก มืดตก แล้วแดดซะแล้วเจ้า เจ้าน่ะ แดดแต๊ๆ ก็คือว่าตกว่าตุ๊ลุงพอดีอะ พักครึ่งอะ ไปเจ้า โลนผ้ามาพอดีอะ น้ำบ่ท่วมนะเจ้า ชัยปราการ โอ้ ดีแล้ว ดีแล้วเนาะ เจ้า เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ยินดีหลายๆ เนอะ อนุโมทนา เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ ชัยปราการมาละ อ่ะ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ๋อ อันแม่สุดาล่ะ เจ้า แม่สุทัศน์ ได้กินผักกาดแล้วเนอะ น้ำท่วม โอ้ นั่นก็หันโอ้ น้ำท่วมผักกาดหมดน่ะ ปะทู บ่ได้จอกันเนี่ย โอ้ เสียดาย ได้จอละ โอ้ ได้ยังบ่หลายอยู่ โอ้ มันแห้งเกินเนาะ ผักตะแปงเนอะ ปีนี้นะ ได้ แม่นน่ะ แปงแน่ จ้ะ ผักกาดเอามาจอก่อลำเนี่ย โอ้ จอก่อลำต้มกันเนาะ เดี๋ยวนี้ขึ้นฟ้าฮ้องเนี่ย เอ๊ะ อย่าแต่หัวปีมากะ กันนะ ยินดีแม่สุทัศน์หลายๆ เด้อ เจ้า สาธุ เจ้า ปีหน้าเปิดน้ำแห้งปลูกก็ใหม่เด้อ เจริญปอน ไหว้สาเจ้า โอ้ ครับ แม่จัน แม่จันเรือนใส มาเอาผักกาด กาดตะการนี่เปิ้นเลอะนะ มันจะท่วมบ้านเปิ้น แต่กะ แต่กะ โอ้ ตอนนั้นนี่เปิ้นเลอะกะ น้ำขึ้นมาเข้าอันโบราณสถานนะ อันโฮงหั้นได้ มันลง ไหลลงมาหั้นหมดละ อันขี้โขมันอึด มันอึด หูสีมันได้ อ๋อ อันก็ระบายโวยกะ เขามาแจ้งมา เขาก็มาเอาขี้โขออกให้เขาแห้งอะไร บ้านนี่มันจะท่วม อันนี้ดีกะ ท่วมเหมือนน่ะ ตะกำนี่ก็ลงมาเท่าหาดจัดใหญ่ดูลุง ได้ เดี๋ยวดำมาแล้วเนี่ย นั่นน่ะ ดำมาก็ตก ดำมาก็ตกอะนะ นั่นกะ อินดู เปิ้นมัน คันมันไว้ระยะสักเดือน เอาให้เตือนแควนกันนะ นั่นน่ะ ก็เป็น ก็มันแห้งแล้วลงมาอีดีกันเนาะ แต่กะ อันเนี้ยแจ้ยันเจ้าออกไปส่งเซลล์ ปะโถ ขนุนตั้งสวัสดิ์สักวันนั้นน่ะ มันยังขอเข้าก็คือหายเสียหมดอะ โอ้ย เป็นดีดูแต๊ๆ ยินดี เยะหิมตายหิมยัง แม่นน่ะ แม่นน่ะ เสียดายแต๊ๆ อะ ปลาวาซีนนี่ไหลถ่ายขนุนอยู่ วันนี้มันเป็นว่ามันหยอกไปละ ตุ๊ลุงเกิดวันที่ 1 มกราเนี่ย อ๋อ แม่จันเกิดวันที่ 1 อะ เจ้า 1 มกรา โอ้ อันนี้นี่วันใหม่เด้อกันเนี่ย เปลี่ยน พ.ศ. วะเถอะ แฮปปี้เบิร์ธเดย์อะ 1 มกรา ดีเลยนะ นั่นกะ เริ่มต้นชีวิตใหม่เลย ลูกสาวก็ 1 มีนา สองคนเกิดวันที่ 1 ดีละ ชัดเจนเลยนะตุ๊ลุง อ๋อ ยินดีเนอะ สาธุ สาธุ เกิดวันใดวันใดก็ตึงมีหั้นลอ เจริญปอน กราบไหว้สาครับ อันนี้น้องเบลอะ ครับผม โอ้ ว่านี่เสียดาย มาช่วยกันพองกะ น้องเบล ว่านี่ลุงอยู่คนเดียวเนาะ ท่านมหาเปิ้นมาเด้อ ครับ ถ้าได้ไปนี่จะจับกันพอดีอะแน่ แน่กะ วันนี้ตอนนี้ตี้ในเมืองนี่มีลมแหมแล้วครับ นั่นกะ นี่ก็ฟ้าฮ้องกะลึ่งกะลึ่ง ขอแต่ไฟฟ้าดับเถอะเด้อ ลม ก่อนนั้นน่ะ เอ็นดูพี่น้องตังการตังอย่างตี้ ตลาดต้นพะยอมครับเหรอ นะครับ กะตีกะ ตังหนองหอยอะว่าน้ำขึ้นนะครับ ครับ กำลังใจตุ๊ลุงครับผม โอ้ ขอบคุณน้องเบลเนอะ จ้ะ สาธุ 0899556506 เข้ามาใหม่ สายขึ้นอยู่นะแต๊ เจริญปอน นมัสการค่ะ ฟังแล้วอ่านรายเดือนประจำวันถูกอยู่สามข้อ ไม่ถูกข้อหนึ่ง เดี๋ยวจะอ่านไลน์ดูกันแล้วกัน เจริญปอน สาธุ สาธุ เดือนกันยาวันที่ 1 ตรงสามข้อ ไม่ตรงหนึ่งข้อ เมื่อก่อนคำทำนายนี่ก็มันจะว่านั่นดู มันเป็นคำที่ว่านิ่มได้ดู มันจะตรงนะ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เนอะ อ๋อ อันนี้แม่สุแก้วเนาะ เจ้า ศรีโพธาราม เจ้า บ้านแม่ฝนบ่ตกแล้วแต่แดดแจ้แล มันมีพิษตีนะ เนี่ย มืดในตกหันอันฝนเนี่ย เจ้า เจ้า ยินดีหลายๆ เนอะ แม่สุแก้วเนอะ เจ้า สารภีนะ พี่นันปึ้งเขาเนี่ย พลรามน้องโบเขาเนี่ย ปอนันสายันก็ฟังอยู่จ้ะ เจริญปอน นมัสการเจ้าตุ๊ลุง เจอแม่สมบัติอ่ะ เจ้า ฟังอยู่เจ้า ตั้งเจ้า โอ้ ติดหลุด ติดหลุด แม่สมพัด แม่ย้อยสันทราย กำลังฮ้องอยู่ กำลังฮ้องอยู่ เพราะว่านี่ก็ขอบคุณเนอะ พี่น้องเขา แม่ใจเขาก็มา เจ้า พี่น้องตังจำต้องก็มาจันหลาย แม่ใจเขา เจ้า ยินดีแม่เนอะ กำลังใจตุ๊ลุงนะเจ้า โอ้ สาธุ สาธุ แล้วก็ตี้ใหม่หนองหอยก่อน นักยางคาม โพ ากฏว่าตี้สองแคว แม่แก้วพาเขา ปอละนองเขา เจริญปอน นมัสการเจ้าตุ๊ลุง ยายพรรอบสอง อันยัง มาจะว่าจะโอ้กันนี่ไม่น่า ว่าจะไปกู้มาที่ 12 เออ มาก็ดึงปะกันกันเด้อ เออ มาก็ดึงปะกัน มาก็แล้วหันปิญญาอยู่ทางบ้านฟาง เดี๋ยวไปละ ยินดีอยู่ทางบ้านฟางเด้อ อยู่ทางบ้านฟาง ไม่น้อยไปนะ ไม่น้อยไปจะไปนอนโรงงานวันนี้ เออ แต่เปิ้นจะไปแม่นน่ะ ปิญญาเอาใจช่วยเนอะ เป็นกำลังใจให้แม่น้อยตัว นะ ปิญญา 0899556506 เจริญปอน ครับผม จีอำเภอฝางครับ อ๋อ ปอจีอะ ครับผม จีอำเภอฝาง แน่ออกทะเลตุ๊ลุง เออ ปอจีต้นหนุนเนาะ ครับ ต้นหนุนอำเภอฝางครับ ฟังอันนั้นกะ ฟังเสียง ฟัง พระบาทอุดมเนาะ บาทอุดมครับ ฟังตลอดนะครับ เออ ดีแล้วกะ ครับผม ฟังไป เออ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับผม โอเคเลย ขอบคุณปอจีหลายๆ เนอะ ครับ ต้นหนุน ต้นหนุน โอ้ ฟังทำได้กึ่งเดียว เอามาตัดไปอะ ครับ เปิดเนี่ย เออ ไปเป็นหยังก่อ เป็นหยังเนาะ ครับผม สาธุ พวกก็ฟังการตอบปัญหาเนอะ พวกนี้จะเป็นอุจา ภาษาธรรม เรียกว่าสนทนาธรรม ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม แล้วก็ผู้ร่วมรายการอันเป็นสำคัญที่สุดก็คือพระครูสุเมธธรรมเสวี ใผมีปัญหาหยังอู้กันได้ ก็ลองมาฟังผมพุกโมนนะ วันพุธ วันพุธ อ้าว มาทำแล้ว เจริญปอน วันเสาร์นี้ฟังอยู่เนอะ แม่บัวคำเมืองฝางเจ้า เออ แม่บัวคำก็มีอะ แม่บัวคำเนาะ เออ โทรมาได้ก็บ่ติด โทรมาได้ก็บ่ติดแน่ แม่บัวคำเมืองฝางเนาะ เจ้า แม่งอนขี้เหล็กฝางเจ้า แม่งอนนะ เออ แม่งอนขี้เหล็ก บ้านคุณลุงน้ำขึ้นวะนะ เออ ว่าจ้ะ เออ มันขึ้นแล้ว มันอยู่บนดอยเนาะ เออ อยู่บนดอย เจ้า อันสูง เจ้า แต่น้ำปิงในหันกะ เนาะ น้ำปิงนี่ออกฝั่งก็มี บ้านนั้นมีคุก อ๋อ ท่วมบ่ทันหมดอะ อดเอา มานึงละบายเว้ยนะแม่เนาะ เจ้า เดี๋ยว ยินดีแม่เนอะ แม่บัวคำ แม่งอนขี้เหล็กฝาง เออ เจ้า เออ โอ้ กว่าจะติด เออ อากาศมันนึงติดยากหน่อยนะ แม่สีโนนสีจมเขาดังแม่อาย โต้ ฟ้าฮ้องขนาดเนอะ เอามาแถม เหลือแถม 10 นาที 0899556506 นะ โทรกันเข้ามา โทรกันเข้ามา สินน่าจะออกวาสาแล้ว มน ออกวาสาก็สู่กฐินนะเนอะ ศรัทธาเนอะ งานกฐิน งานตั้งธรรมหลวง งานเข้ากรรม ปีนี้เปิ้นฟื้นฟูมาหมดเนอะ ศรัทธาเนอะ ฟื้นฟูมาหมดอะ ไผจะกินจะตานอะหยังใหญ่ แต่ว่า 1 ตุลานี่เปิ้นก็ถือว่าเป๋นไข้ประจำท้องถิ่น แต่เฮาจะไปประมาทนะลุงเนอะ ไปประมาทนะ กาดอย่าตกก็ปลอดภัยไว้ก่อนดีกว่า เรื่องโรคภัยไข้เจ็บ ยิ่งเฮาเป๋นผู้สูงอายุนี่นะ สว นี่นะ โอ้ ระวังเนอะ เฮาก็ไปไหนก็ระมัดระวัง จะไปคนแออัดนะไป เออ แม่ใจ๋ แม่ใจ๋ ปอกำนันสีหมื่นก็ปล่อยอัน วันพัดก่อนเนอะ จะเตทำเหรอนะ วันพฤหัสก่อนเนอะ โอ้ พี่น้องต่างงานนำรัฐก็มาจะหลาย เจริญปอน ครับผม ไหว้สาครับ เออ อยู่ตังใดจ๊ะ ลุงจงอะ ลุงจงอะครับ อ๋อ ลุงจง ลุงจง บรรจง ครับ กันทวงศ์ กำลังมานั่งนี่เลย เนี่ย ตุ๊ลุงออกวันนี้อะ เออ พี่ว่าฟังกันแต๊ บรรจงกันทวงศ์ เปิ้นออกวันจันทร์ ครับ วันการเนาะ ครับผม ตัวแทน อ๋อ น้ำดิบเหนือ ครับ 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 น้ำดิบเหนือเนาะ ครับ ไหว้สานะครับเนอะ โอ้ ยินดีกับอ้ายเอ้ย โอ้โต อันนี้พี่อ้ายไตโห ถ้าไปไหนก็จะโทรหาเด้อ อ้าย ก็ไปไหนก็โทรหาเด้อ ครับ โทรมาเลยครับ กราบไหว้สาครับ อันนี้เปิ้นปวารณาแล้วก็ถึงที่แต๊ก็ขึ้น ครับ เออ ถึงที่แต๊ก็ขึ้นเกรงใจว่าตุ๊ลุงจะมีรถเนาะ ไปไหนก็ตีนกุดอะ การเปิ้นเอาหมายเหตุมีรถรับส่งเนี่ยใจดีนี่ หมายเหตุ ท่านจัดรถมาเองเนี่ย ตัวเป็นเรื่องใหญ่เด้อ ไปไหนมาไหนเนี่ย มีซ้ำหนตาง มันอยู่ตังในอะ อยู่ใกล้ถนน เตียวไปถนนนั้นก็ไกลอะเนาะ ไปขึ้นรถคิวอะ ตัวดีก็ถึงเวลามันก็จึงมีรถมาฮับ ความจริงรถนี่ก็มีสองคันนะ รถรับส่งนักเรียนด้วยเอ๊ะกะ แต่ตุ๊ลุงมาขี้เกรงใจเปิ้นน่ะเนาะนะ อ้าว มีแม่ทองแสนป่าแดงฝาง แม่สวรักษ์ชัยปราการ แม่ทะลบ แม่สุทัศน์ดีมูล เสียดายผักกาดจอเนาะ น้ำท่วมเฮ้ย แม่จันเรือนใสเวงตากาญเนอ หนองเบี้ยว แล้วก็มีแม่สุขแก้วศรีโพธาราม แม่สมพัฒน์ แม่ย้อยสันทราย ยายพรร้องวัวแดง ป้อจีตุ่นหนุน แม่ฝางเนอะ ป้อจีเนอะ ฟังกันไปติ๊กๆ อ่ะ ป้อจี แม่บัวคำ แม่งอนขี้เหล็กฝาง ปี้อ้ายใต้โห บรรจง กันทวงศ์ ตัวแทนปี้น้องน้ำดิบเหนือเนอะ นะ ได้ 20 สายตึงรอบแรกรอบสองเนาะ ขอบคุณเนอะ ตี้เปิ้นได้โทรกันมา ตุ๊ลุงก็จะได้นำรายการจากลาศรัทธาไปก่อนเนอะ เพราะว่าจบเวลาตุ๊ลุงพอดี ก็เดี๋ยวก็ฟังผู้หมวดต่อกะเนาะ ผู้หมวดชัยพร เปิ้นจะแจ้งเรื่องน้ำเรื่องทา น้ำท่วมน้ำนองข่าวสารหยังต่างๆ ตุ๊ลุงก็ติดตามฟังไปอยู่เนาะ มาปะกันทำกรรมกับวันจันทร์วันการหน้าเนอะ นะ ในรายการสารธรรมยามบ่าย ตุ๊ลุงก็จะได้ทำการบ้านไว้เนาะ เพราะว่าได้ไปไหนนี่เฝ้าวัดเฝ้าดอยอย่างเจเจเปิ้นว่า อาจจะมอบ อาจจะส่งงานนั่นเนอะน้องเจเจเนอะ ตุ๊ลุงก็จะปิดสถานี ปิด ตัดสัญญาณไปตางลุ่มแล้วนะ ขอบคุณนั่นสถานีกู้คืนตวยเนอะ ขอบคุณปี้น้องศรัทธาตี้เปิ้นฟังตวย ผิดพลาดประการใดก็ขอสุมาอภัยกับป้อออกศรัทธา ป้อน้อยป้อหนานป้อจานลำวัดตวยเนอะ แล้วก็อันอยู่ดีมีสุขกันเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง